އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފަ މިވަނީ އެވިޑް ސްކޫލް އޮފް އޭވިއޭޝަންގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެން މިކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ޕްރޮގްރާމްގަ ދެބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން މިއިންނެވީ ޢަބްދުﷲ މުޝްތާޤް ރަޝީދު، ޗެއާމަން އޮފް އެވިޑް ކޮލެޖް. ދެން މިއިންނެވީ މުޙައްމަދު ޝަރީފް، ޑީން އޮފް އެވިޑް ސްކޫލް އޮފް އޭވިއޭޝަންގެ. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުން ވެސް. އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް އަހާލާ ހިތްވޭ މި އައްޑޫގަ މި ކިޔަވަމުން ދިޔަ، ހާއްސަކޮށް އައްޑޫ ފްލައިން ސްކޫލްގަ ކިޔަވަމުން ދިޔަ ދަރިވަރުންތަކެއްގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް ފާހަގަވެ، އެ ކަންތައްތަކާ ގުޅިގެން ސަރުކާރުގެ އެކި އެކި އިދާރާތަކާ އެކި އެކި މި ފަންތީގަ ލެވެލްތަކުގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ފެންމަތިވެ، މަޝްވަރާތަކެއް ކުރެވެމުން ދަނިކޮށް އަޅުމެންނަށް ދާދިފަހުން ފެނިގެން ދިޔައީ، އައްޑޫ ފްލައިން ސްކޫލްގެ މިލްކިއްޔާތު ގަނެ އެތަން ހިންގުމަށް އެވިޑް ކޮލެޖްގެ މެނޭޖްމަންޓުން ނިންމެވި ޚަބަރު އަދި އެކަމުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރެވިގެން ދިޔަތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. މި ފުރަތަމަ އަހާލާ ހިތްވޭ ކޮބައިތޯއޭ ތިބޭފުޅުން މިހާ ބޮޑު ނިންމެވުމަށް، ހަމަ ގައިމުވެސް ބޮޑު ނިންމެވުމަކަށް ދެއްތޯ ވާނީ. ވަރަށް ބޮޑު މައްސަލައެއް ފެންމަތިވެފަ އޮތް ތަނެއް. ދެން މި އެވިޑް ފްލައިން ސްކޫލްގެ މިލްކިއްޔާތު ތިބޭފުޅުން ގަނެ، މި މަސައްކަތް ފެށުމުގެ މައިގަނޑު މަޤްޞަދަކީ ކޮބައިތޯ އަދި ތިބޭފުޅުން އެންމެ އިސްކަމެއް ދެއްވާނީ ކޮންކޮން ކަންތައްތަކަކަށްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ދެއްވީތީވެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ މިއަދު ވަރަށް ބޮޑަށް މި މުޖުތަމަޢުގަ ވަރަށް ގިނަ ބޭބޭފުޅުން ބޭނުންފުޅުވާނެ މީގެ ތެދު މަޢުލޫމާތު އެންމެ ރަނގަޅަށް ކަށަވަރުކޮށް އަޑުއިވުން. އެހެންވީމަ، މިއަދު މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް މަޢުލޫމާތު އަޅުގަނޑަށް މިއަދު ދެވޭނެ. އެގޮތުން އެންމެ ފުރަތަމަ އަސްލު މިކަމުގެ ތެރެއަށް ވަންނަން ނުވަތަ މިކަހަލަ ކަމެއްގެ ތެރެއަށް ވަންނަން މި އައީކީ ކޮންމެހެން މިކަން މެދުވެރިވެގެނެއް ނޫނޭ. އަޅުގަނޑު ވަރަށް ކުރީއްސުރެން ފެށިގެން މި އޭވިއޭޝަން ދާއިރާ ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުރޭ. އެއީ އަޅުގަނޑު ހަޔާތުގެ އެންމެ ފުރަތަމަ ވަޒީފާއަކީ ވެސް އޭވިއޭޝަން ދާއިރާގެ މަސައްކަތުގަ އަޅުގަނޑު ވަޒީފާ އަދާކުރި ކެބިން ކްރޫއެއްގެ ގޮތުގަ ފުރަތަމަ ހަމިންބާޑްގަ އަޅުގަނޑު މަސައްކަތް ކުރި. އިނގޭތޯ؟ އެހެންވީމަ އެހާ ހިސާބުން ފެށިގެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން އައީ ޕައިލެޓަކަށް ދާން. ދެން އެ ފުރުސަތު މި ތަން ނަސީބު ކަން ދިމާވި ގޮތުން އަޅުގަނޑަށް ނުލިބުނީމަ އަޅުގަނޑު އޭރުއްސުރެން ވެސް އަބަދުވެސް ހިތުގަ އޮވޭ އޭވިއޭޝަން ދާއިރާ ގުޅުން ހުރި ކޮންމެވެސް ކަހަލަ މަސައްކަތެއް އަޅުގަނޑު ކުރާނަމޭ. ދެން މިހެން އުޅުމުގެ ތެރޭގަ ވަރަށް ބައިވަރު ބެލެނިވެރިންނާ އަދި އަޅުގަނޑުގެ ގާތް ބައެއް ރައްޓެހިން ވެސް އަޅުގަނޑާ ބައްދަލުވެ އެއްދުވަހެއްގެ ވާހަކަ ދައްކަމުން މި ގެންދަނީ. މުޝްތާގެ ވަރަށް ގިނަ މުޝްތާގު ވެސް މި ކޮލެޖު ތެރޭގަ ވެސް އަޅުގަނޑުމެން މުވައްޒަފުން ވެސް ހަމަ މި ވަރަށް ކުރީގަ ވެސް އަޅުގަނޑުމެން އޭވިއޭޝަންގެ ދާއިރާ ތަރައްގީ ކުރަން ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިފަ އޮތީ. އެހެންވެ ދެން އަޅުގަނޑު ގަބޫލު ކުރީ ބަޔަކު ނުވަތަ ދަރިންތަކެއް ކުދިންތަކެއް ހާލުގަ ޖެހިފަ ނުވަތަ ދަތި އުނދަގޫތަކެއްގަ ކަނޑައްތު ކުރަމުންދާ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލެވޭ މީހާއަކީ އެއީ އެންމެ ރަނގަޅު މީހާއަކަށް ވާން މަސައްކަތް ކުރެވިދާނެ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރީ އަބަދުވެސް އެންމެން ވެސް މި ކަމުގެ ވާހަކަތައް މި ހުރިހާ ދުވަސް ވަންދެން ވާހަކަ މި ދެއްކި. އަމަލީ މައިދާނުގަ މަސައްކަތް ކުރާނެ ފަރާތެއް އަޅުގަނޑަކަށް ނުފެނުނު. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރީ އަޅުގަނޑުގެ ގާބިލްކަން ތަންދިން މިންވަރަކުން މިކަމުގެ ތެރެއަށް ނުކުންނާނަމޭ، ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނަމޭ، ބެލެނިވެރިންގެ އަޑުއަހާނަމޭ. އެހެންމަ އެ އުސޫލުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިއަދު މި މަސައްކަތް ފަށާގަތީ. އަޅުގަނޑުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ދިވެހިރާއްޖޭގަ އެވިޑް ކޮލެޖުގެ ފަރާތުން އޭވިއޭޝަން އިންޑަސްޓްރީ ވީހާސް ބޮޑަކަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރިއަށް ގެންދިއުން. އަޅުގަނޑުމެން އޭވިއޭޝަން ފެކަލްޓީއެއް މި ގާއިމް ކުރެވިގެން މިދަނީކީ ކޮންމެހެން ހަމައެކަނި ފްލައިން ސްކޫލަކަށެއް ނޫން. އިނގޭތޯ؟ އެއާ ގުޅިގެން ވަރަށް ބައިވަރު ދެން އަޅުގަނޑު ހީވަނީ ފެކަލްޓީގެ ޑީން ވަރަށް ބޮޑަށް އެ މައުޟޫއަށް ވަރަށް ބޮޑަށް އިންސާފްކޮށް ވާހަކަ ދައްކަވާނެ. ދެން އެހެންވީމަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވަނީ މިއަދު އެ ކުދިން ދައްކާ ވާހަކަ ފަރުވާތެރިކަމާއެކު އަޑުއަހާ، އަދި ބެލެނިވެރިންގެ ޚިޔާލުތައް ވެސް މީގެ ތެރޭގަ ބައިވެރިކޮށް، ވީ އެންމެ އަވަހަކަށް އެ ކުދިން އަވަސް މުސްތަޤްބަލެއްގެ ތެރޭގަ ނިންމަދިނުން. އެހެންމަ މިކަމަށް އަޅުގަނޑަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް އިންޝާﷲ އަޅުގަނޑު ކުރާނަން. އަދި ދަންނަވާލަން ބޭނުމޭ މި ފުރުސަތުގަ މިކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދެއްވަން ހިލޭ ސާބަހަށާ އެކިއެކި ގޮތްގޮތުން ރާއްޖޭގަ މިވަގުތުގަ މީގެ ކުރީގަ ޕައިލެޓްކަން ކުރެއްވި ބޭބޭފުންނާ އަދި މިދާއިރާގަ އިސް ތަޖުރިބާކާރު ބޭބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަމަ އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާ. އެހެންމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ މި ދާއިރާގެ ޝައުގުވެރިކަން ހުރި ބޮޑުކަމުން އަޅުގަނޑު ދަންނަވާނީ ބޭބޭފުޅުން އަޅުގަނޑުމެންނަށް މިއާ ގުޅިވަޑައިގެން މި މަސައްކަތް މިހާރުވެސް ކޮންމެ ބޭފުޅަކު އަޅުގަނޑުމެންނާ އެކީގަ ގުޅެން ހަމަ މި ޚިޔާލުތައް ދިނުމާ ކަންކަން ކުރިއަށް ގެންދިއުމުގަ ލަފާ ދޭން ހަމަ ބޭނުންވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ ދޮރު އެބަ ހުޅުވިފަ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖޭގަ މި ފްލައިން ސްކޫލް ވަރަށް ކާމިޔާބު ލެވަލްއެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. އަދި ކުދިންނަށް މީ ވަރަށް ހިތްހަމަޖެހޭ ތަނަކަށް ހެދުން. އިޔާސާގެ ސްޓޭންޑަޑަށް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ފޮލޯ ކުރާނީ. ސަބަބަކަށް ވަނީ ސިވިލް އޭވިއޭޝަންގަ މިހާރު އެބޭފުޅުން ވެސް އެ ކަނޑައަޅާފަ މި އޮންނަނީ އެގްޒާމެއްގެ ގޮތުގަ މި އޮންނަނީ ސީއޭ މި އޮންނަނީ ކަނޑައަޅާފަ އިޔާސާ އެގްޒާމް. އެހެންވީމަ އިޔާސާ އެގްޒާމަށް ކުދިން ތައްޔާރު ކުރުމަށްޓަކާ ކުރަންޖެހޭނެ އެންމެހާ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން. ދެން މި އަޅުމެންނަށް ހަމަ ގައިމުވެސް މި ބައެއް ހަމަ އާއްމު ފަރާތްތަކުގަ ހުންނަ ބައެއް ސުވާލުތަކަށް މި މުޝްތާގުގެ ތި ޖަވާބުން މި މައުލޫމާތުތަކެއް ހަމަ ގައިމުވެސް ލިބިގެން ދާނެ. ދެން އެވިޑް ސްކޫލް އޮފް އެޑިއުކޭޝަންގެ މަސައްކަތްތަކަށް ބަލާލާއިރު، މުޝްތާގު ދެންމެ ފާހަގަކުރައްވައިފި ހަމައެކަނި ޕައިލެޓުން ތަމްރީން ކުރުން ނޫން ކަމަށް. މި ކޮބައިތޯ، މި ޑީން ވިދާޅުވެދެއްވާނެތޯ، މި އެވިޑް ސްކޫލް އޮފް އެޑިއުކޭޝަންގެ ތައާރަފެއް އަދި މި ކޮބައިތޯ، ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ ތިބޭފުޅުން މި އިސްކަމެއް ދެއްވައިގެން ކުރަން ފަށާނީ؟ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުސަތު ދެއްވީތީ. މި ތި އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ފްލައިން ސްކޫލެއް ނޫނިއްޔާ އޭވިއޭޝަން ދާއިރާ ކިޔަވައިދޭ ތަނަކީ ވެސް މި ތައުލީމީ މުއައްސަސާއަކަށް ވެގެންދާނެ. އެހެންވީމަ އެވިޑް ކޮލެޖް މި ކުދިންނާ މި ހަވާލުވި ތައުލީމްދޭ މުއައްސަސާއެއްގެ ހައިސިއްޔަތުން މި ކުދިންނަށް ޢިލްމު އުނގަންނައިދިނުމަށްޓަކާ. އެހެންވީމަ، މި ޕައިލެޓް ކަމަކީ މި އެއާކްރާފްޓެއް ދުއްވުމުގެ ހަމައެކަނި އެންމެ ރޯލެއް އެއީ. ދެން އެއާކްރާފްޓެއް ދުއްވާ އެ ބޯޓު ތަންތަނަށް އުދުއްސާ ޖެއްސުމުގަ އޭވިއޭޝަން ދާއިރާގަ ކުރަންޖެހޭ ބައިވަރު މަސައްކަތްތައް ހުރޭ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖެ މިހާރު މި ދާ މިސްރާބަށް ބަލާއިރުގަ ވައިގެ ދަތުރުފަތުރު ވަރަށް ބޮޑަށް އެބަ ފުޅާކުރެވޭ. ސަރުކާރުގެ ސަމާޖަކީ އަދި ރައްޔިތުންގެ ވެސް އުއްމީދަކީ މި ކަނޑުމަގުން ކުރެވޭ ދަތުރުތައް ރާއްޖޭގެ ހަމަ ވައިގެ މަގުން ވީހާވެސް މި ގާތްގާތުގަ ބޯޓު ޖެއްސޭނެ ގޮތް ހުރެގެން އެމަގުން ދަތުރުކުރުން. އެހެންވީމަ، ރާއްޖެއަށް އެބަ ބޭނުންވޭ އޭވިއޭޝަން ދާއިރާގަ މަސައްކަތް ކުރާނެ މީހުން، ގާބިލު މީހުން. ދެން މި އަޅުގަނޑުވެސް ވަރަށް ފަހުން މި އައީ އެއާޕޯޓެއް މެނޭޖް ކުރަން ހުރެފަ، އެއާޕޯޓެއްގެ މެނޭޖަރަކަށް. އަޅުގަނޑަކީ އޭވިއޭޝަން ދާއިރާގެ އެއްވެސް ބެކްގްރައުންޑެއް ހުރި މީހެއް ނޫން އެ ގޮތަށް ބަލާއިރުގަ. އެހެނަސް ހިންގުމުގެ މަސައްކަތާ އެ މީހުން ގޮވައިގެން މަސައްކަތް ކުރުމުގެ އެ ހުނަރު އެބަހުރި. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ އޭވިއޭޝަން ދާއިރާގެ މީސްމީހުންނާ ވާހަކަ ދައްކާލަން ވެސް އަޅުގަނޑަށް މި ބޮޑަށް ފުރުސަތު ފަހިވެގެން ދިޔަ، ކާޑެއްދޫ އެއާޕޯޓުގަ މި މަސައްކަތް ކުރި ދުވަސްވަރު. އަޅުގަނޑަށް ދޭހަވީ މި ދާއިރާގެ ފަންނީ މީހުން ރާއްޖޭގަ އުފެއްދިފަ ނެތްކަން. ދެން އެއީ ތަފާތު ސަބަބުތަކާ ހެދި. އެހެންވީމަ މި ބޯޓެއްގެ ކެބިން ކުރޫއަކަށް މަސައްކަތް ކުރާ ކުއްޖާވެސް ކިޔަވަން މި ދާން ޖެހެނީ ރާއްޖެ ދޫކޮށްލާފަ، އާއިލާ ދޫކޮށްލާފަ، ބޮޑެތި ހަރަދުތައް ކޮށްގެން ރާއްޖޭން ބޭރަށް. ހަމަ އެހެން މި ބޯޓުތައް ޖެއްސޭ އެއާޕޯޓުތައް، ބައިނަލްއަގްވާމީ އެއާޕޯޓުތައް ވެސް ރާއްޖޭގަ އެބަހުރި. ޖެއްސޭ ތަންތަން ހުރިކަމަށްވަންޏާމު ބައިނަލްއަގްވާމީ އެއާލައިންތައް ވެސް އަންނާނެ. އެއާކްރާފްޓަކީ ވަރަށް ގިނަ ޓެކްނިކަލް މައްސަލަތައް މި އޭގެ ޒާތުގަ ކޮންމެ ތަނަކަށް ޖައްސާފަ ހައްލު ކުރަން ޖެހޭ މި އެއްޗިހި. އެހެންވީމަ މި އެއާކްރާފްޓް އިންޖިނިއަރިންގެ ދާއިރާއިން، މެއިންޓެނެންސް ދާއިރާއިން މީހުން ދިވެހިންގެ ތެރޭ ތިބެން ޖެހޭ އެބަ. ދެން ފުދޭ ވަރަކަށް އިންޑަސްޓްރީއަށް ކޭޓާ ކުރެވޭ ވަރަކަށް މީހުންނެއް ނެތް. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މި ކޮންމެވެސް ވަރަކަށް މީހުން އެބަ ތިބި. އެހެންނަމަވެސް އަބަދުވެސް އަޅުގަނޑުމެންނަށް މީހުން ނުއުފެއްދިގެން މި، އެހެނަސް އަޅުގަނޑުމެންގެ ކުރީގަ މި އިންޑަސްޓްރީ ނަގާ ކޮޅަށްޖެހި ބޭބޭފުޅުން އެބަ ތިއްބެވި. މާނަޔަކީ ވަޒީފާތައް އުފެދިގެން އަންނައިރު ޒުވާނުންގެ ތެރޭގަ މި ވަޒީފާތަކަށް ނުކުންނާނެ ކުދިން ވަރަށް މަދު. އެހެންވީމަ މި އޭވިއޭޝަން ސޭފްޓީއަކީ ވަރަށް ފުޅާ ދާއިރާއެއް. އޭގެ އެކިއެކި މި ރޯލްތައް އެބަހުރޭ، އެކިއެކި ވަޒީފާތައް އެބަހުރޭ. މިއިން ކޮންމެ މަގާމެއް އެއާޕޯޓުގެ އެރޯޑްރޯމެއްގަ އެއާ ސައިޑުގަ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ، މި އައިކާއޯގެ ގަވާއިދުތައް ތަންދެނީ ވަކި ބާވަތެއްގެ ތަމްރީނުތައް ހަދައިގެން މި އެ ރިފްރެޝާތައް ކޮންޓިނިއަސްކޮށް ހެދޭނެ އިންތިޒާމްތައް ހުންނަ. އެހެނަސް ރާއްޖޭގަ މި އެއާޕޯޓްތައް ހިންގަން މި ހެދިފަހުރި ނިޒާމްތަކުގެ ތެރޭގަ ވަރަށް މަދު މި ވަސީލަތްތައް. އެހެންވީމަ މި އަޅުގަނޑުމެން މިފަދަ ޕްރޮގްރާމެއްގަ ފާހަގަކުރަން އެންމެ ރަނގަޅު ވާހަކައެއް ވެސް ނޫން. ރާއްޖޭގެ ގިނަ އެއާޕޯޓްތަކަކީ މިދެންނެވި މިންގަނޑަށް އެޕްރޫވް ކުރަން ވަރަށް އުނދަގޫ ގޮތަކަށް ހުރި ތަންތައް. އެއީ މީހުންގެ އެ ގާބިލްކަން ނެތުން އެންމެ ފުރަތަމަ ކަމަކީ، މީހުން އެކަމަށް އަހުލުވެރިވެފަ ނެތުން. އެހެންވީމަ އެ ދާއިރާތަކުން މަސައްކަތް ކުރާ މީހުން ވެސް ތަމްރީނު ކުރަން ޖެހޭ. މި އޭވިއޭޝަން މެނޭޖްމަންޓް މިސާލަކަށް އަޅުގަނޑު މި އެއާޕޯޓެއް ހިންގަން ހުރެފަ މި އެއާޕޯޓެއް މެނޭޖް ކުރާ މެނޭޖަރަކަށް އިނގެން ޖެހޭ ވަރަށް ބައިވަރު ކަންކަން ހުރޭ. އެތަނުގެ ސޭފްޓީގެ އެންމެ އިސް ދައުރެއްވެސް އަދާ ކުރަން ޖެހެނީ އޭނަ. ބޮޑު ސިންގާ ހާދިސާ ހިނގާފި ކަމަށް ވަންޏާ އައިކާއޯގެ ގަވާއިދުތައް ތަންދޭ މި ގޮތުން ފެސެންޖަރުން ހެންޑްލްކޮށް ހުރިހާ ކަމެއް ހިންގަން ވެސް ޖެހެނީ އެމީހާ އެންމެ އިސްކޮށް ހުރެގެން، ސޭފްޓީ މެނޭޖަރެއް ހުރެގެން. އެހެންވީމަ މި އޭވިއޭޝަން މެނޭޖްމަންޓަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ހިންގިދާނެ މި އިލްމީ ދާއިރާއެއްކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އެހެންވީމަ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިހާރު ހަމަ މި އަމަލީ ގޮތުން މަސައްކަތް ފަށާފަ މިތިބީ މިދެންނެވި ދާއިރާތަކުން ކޯސްތައް ޑިވެލޮޕްކޮށްގެން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި އަޅުގަނޑުމެންނަށް ﷲ އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ކުރީކޮޅު މި އޭވިއޭޝަން މެނޭޖްމަންޓް ދާއިރާއިން އެޓްލީސްޓް ޑިޕްލޮމާ ލެވެލްގެ ކޯސްތައް ފެށިގެންދާނެ ކަމަށް. ދެން މި ވަރަށް ބޮޑު އުއްމީދެއް އަޅުގަނޑުމެން އެބަ ކުރަން އަޅުގަނޑުމެންނަށް، ޗެއާމަން އިތުރު ތަފްސީލް ދެއްވާނެ. އަޅުގަނޑުމެންނާ އެފިލިއޭޓް ވާން އަޅުގަނޑުމެންނާ ގުޅެން ވަރަށް ގިނަ ބައިނަލްއަޤްވާމީ މި ޖަމިއްޔާތައް މި އޭވިއޭޝަން ދާއިރާގެ އެކި ގައުމުތަކުން އެބަ ތިބި. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ވަރަށް ގިނަ ފަރާތްތަކަށް ރީޗް ވެފަ ހުރި. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މި ކޯސްތައް ޑިވެލޮޕްކޮށް ހިންގުމުގަ އަޅުގަނޑަށް ހީވަނީ މިހާރު ދެން ބައިވަރު ރިސޯސް ބޭފުޅުން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފި. އެބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އެބޭފުޅުން ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް ދަންނަވަމުން ދަނީ. އެހެންވީމަ މި ކަމަކީ މި އެކަޑަމިކް އިންސްޓިޓިއުޝަނަކުން އިސްނަގާފި ކަމަށް ވަންޏާ ހަމަ އެހެން ދާއިރާތަކުން ރާއްޖޭގެ މި އިލްމު ފަތުރާހެން ކުރެވިދާނެ ކަމެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މި ދެންނެވި ކަހަލަ މި ކެބިން ކްރޫއިން ތަމްރީން ކުރުމާ، އޭވިއޭޝަން ސޭފްޓީގެ ދާއިރާ މީހުން ބިނާ ކުރުމާ، މުސްތަގުބަލުގަ އެއާކްރާފްޓް މެއިންޓެނަންސަކީ އިންވެސްޓް ކުރަންޖެހޭ ދާއިރާއެއް. ފުދޭވަރަކަށް ގިނަ ސާމާނު. އެހެންވީމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ކައިރި މުސްތަގުބަލެއްގަ އަޅުގަނޑުމެން އެ ދިމާލަށް މިސްރާބު ޖަހާނެ ކަމަށް، އެފަދަ ޕްރޮގްރާމްތައް ހިންގަ. އެއީ މި އެއާކްރާފްޓް އިންޖިނިއާސް، މި ސެޓިފައިން އިންޖިނިއާސް، މި ދާއިރާތަކުން މީހުން އެބަ ތިބެންޖެހޭ. އަދި އަނެއް، އަޅުގަނޑުމެންގެ މި ދާއިރާގަ އޮޑިޓާސް ވަރަށް ހަމަ ތިބެންޖެހޭ. މިހާރު މި ތިބެނީ ހަމަ އަނެއްހެން ބުނަންޏާ ހޭންޑް ޕިކް ކޮށްލެވޭ ވަރަށް، ވަރަށް މަދު ބޭފުޅުންކޮޅެއް. އެހެންވީމަ މި ވަޒީފާގެ ބާޒާރުގަ މި ކޮމްޕިޓިޓިވް މާކެޓަކަށް ވެސް އަޅުގަނޑުމެން ހަދަންޖެހޭ. އެހެންވީމަ ވަރަށް ގިނަ ދާއިރާތައް އެބަހުރި. ބައެއް ބޭފުޅުންނަށް ހީފުޅުލައްވާނެ ހަމައެކަނި ފްލައިން ޕައިލެޓުންނޭ މި ތަމްރީން ކުރަނީ މިފަދަ ތަނަކުން. އެހެންނަމަވެސް މި ފެކަލްޓީ އުފެއްދުމުގެ ބޭނުމަކީ ފުޅާ ދާއިރާއެއްގަ މި ދެންނެވިހެން ތައުލީމީ ޕްރޮގްރާމްތައް މި ޑެލިވަރ ކޮށްދިނުން. ދެން މި އަޅުމެންނަށް މި ފެނިގެން މި ދިޔައީ އައްޑޫ ފްލައިން ސްކޫލާ ގުޅިގެން ހަމަ ބޮޑެތި މައްސަލަތަކެއް ކުރިމަތިވެފަ ވަނިކޮށް އަދި އެފަދަ އަޑުތަކެއް ފެތުރި، ދަރިވަރުންގެ ފަރާތުން ބޮޑެތި ކަންބޮޑުވުންތަކެއް ފެންމަތިވެފަ ވަނިކޮށް، މި ތިބޭފުޅުން އައްޑޫ ފްލައިން ސްކޫލާ ހަވާލުވެފަ މިވަނީ. ކޮބައިތޯ ހަވާލުވިއިރު އައްޑޫ ފްލައިން ސްކޫލްގެ މިހާރުގެ ހާލަތަކީ؟ އަދި ދެން އެންމެ ގިނަ ބަޔަކު އެނގެން ބޭނުންވާނީ ހާއްސަކޮށް މި ދަރިވަރުން ވެސް ތިބުމާއެއްކޮށް، ކިޔެވުން މެދުކެނޑިފަ ނުވަތަ ތަމްރީންތައް މެދުކެނޑިފަ ގިނަ ދުވަސްތަކެއް ވެފަވާއިރު އެންމެ އެނގެން ބޭނުންވާނެ ކަމަކީ، ތިބޭފުޅުން މި މެނޭޖްމަންޓާ ހަވާލުވެގެން ވެސް ކިހާ ތަނެއްގަތޯ މި ތަމްރީންތައް ފަށައިގަނެވި، ކަންތައްތައް ކުރެވިގެން، ހާއްސަކޮށް މި ތަމްރީންތައް މިހާރު ކުދިންނަށް ދިމާވެފަވާ މައްސަލަތައް ހައްލު ކުރެވޭނީ ކިހާ ތަނެއްގަތޯ؟ ކޮބައިތޯ އެކަމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ މި ބެލުންތެރިން ހަމަ ކޮންމެހެން ވެސް އިނގެން ބޭނުންވާނެ ޖަވާބުތަކެއް. ދެން އަޅުގަނޑުމެން އެހެން މީޑިއާތަކުވެސް މިއާ ގުޅިގެން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާފަވާނެ. ދެން ދާދި އިހަކަށް ދުވަހުގަ ދަރިވަރުންނަށް އަޅުގަނޑުމެން ޕްރެޒެންޓޭޝަނެއް ވެސް އެކުލަވާލާ، އަޅުގަނޑުމެންގެ ޕްލޭން، އަޅުގަނޑުމެން ކަންކަން ކުރިއަށް ގެންދާނެ ގޮތް ވެސް ކުދިންނާ މަޝްވަރާ ކުރެވިފަވާނެ. އަދި އޭގެ އިތުރަށް ކުދިން ވަކިން ބައްދަލުކުރަން ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަވެސް ބައްދަލުކުރުމުގެ ފުރުސަތެއް އެބައޮތް، ހޮޓްލައިނެއް ވެސް އެބައޮތް ގާއިމްކޮށްފަ. އަދި ހަމަ އެހެންމެ ކޮލެޖަށް ހަމަ ކޮންމެ ކުއްޖަކުވެސް އަދި ބެލެނިވެރިޔަކުވެސް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެ ދޮރު އެބައޮތޭ ހުޅުވިފަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަން. ކޮބައިހޭ މިވަގުތުގެ ހާލަތަކީ، ކޮބައިހޭ ކުރިއަށް އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް ބަލާއިރު؟ ދެއްތޯ؟ މިވަގުތު ހާލަތަށް ބަލާއިރުގަ، ފުރަތަމަ ކަމަކީ، ބޯޓުތައް މިހާރު މި ވަގުތުގަ ހެރީ ގްރައުންޑްކޮށް. ދެން އެނގިލައްވާނެ އަޅުގަނޑުވެސް މީގެ ތެރެއަށް ވަދެ، ވަރަށް ރަނގަޅަށް މީގެ ތެރޭގެ މައުލޫމާތުތަކާ އެއްޗެއް ހޯދާ ކަންކަން ކުރީމަ، ކަންކަން ކުރިއަށް ގެންދިޔުމުގެ ވަރަށް ގިނަ މައުލޫމާތުތައް ލިބި، ބޭބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން ހަމަ ގިނަ ފަހަރަށް ގިނަ ކަންކަން މި ކުރިއަށް މި ގެންދަނީ ވެސް. އެގޮތުން މިހާރު ހުރި ބޯޓުތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއަށް ބޭނުންވާ ސްޕެއާތައް ގެނެސް އެކަންކަން ކުރިއަށް ގެންދަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިހާރު ބައެއް ސްޕެއާތައް މިހާރު ހެރީ ގެނެވިފައި. އަދި އެއަށްފަހުގަ ގާތްގަނޑަކަށް، އިންޝާﷲ، ގާތްގަނޑަކަށް 3 ޓު، ސޮރީ، 4 ޓު 5 ވަރަކަށް ބޯޓްސް އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން އުއްމީދު މި ކުރެވެނީ މި އަންނަ ސެޕްޓެމްބަރ މަހުގެ ހިސާބުގަ އަޅުގަނޑުމެންނަށް ފްލައި ކުރެވޭނެ ކަމަށް. އެނގިލައްވާނެ މީ ވަރަށް ބައިވަރު ޓެކްނިކަލް ކަންތައްތައް، ވަރަށް ބައިވަރު މީހުން މީގެ ބައިވެރިވާން ޖެހޭ. ހަމަ އެއާއެކީގަ މިއަށް ބޭނުންވާ ބައެއް ފަންނީ ބޭފުޅުން މިވަގުތުގަ ނެތީމަ، އެމީހުން ގެނައުމުގެ މަސައްކަތްވެސް އަޅުގަނޑުމެން ބާރު ސްޕީޑެއްގަ ޕެރެލަލްކޮށް އަޅުގަނޑުމެން އެބަ ގެންދަން. އެހެންވީމަ، އެބޭފުޅުން ވަޑައިގެންނެވުމާ އެކީގަ އަދި އަޅުގަނޑުމެންގެ މިހާރު މި ދެންނެވި ސިންގަލް އިންޖީންގެ ބޯޓުތަކުގެ ވާހަކަ އިނގޭތޯ މި ދެންނެވީ. އެހެންމަ އެއާއެކީގަ ދެން ހުރި ބޯޓުތައް ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބަލަނީ ކައިރި މުސްތަޤްބަލެއްގެ ތެރޭގަ އޭގެ ކަންކަން ވެސް ހައްލުކޮށް ވީ އަވަހަކަށް ކުދިންނަށް ޚިދްމަތް ދޭން ފެށުން. ހަމައެހެންމެ މި ތިއަރީ ކްލާސްތަކުގަ ވެސް މަސައްކަތް ކުރަމުންދާ ކުދިން އެބަ އުޅޭ. ތިއަރީ ކްލާސްތައް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ފެށޭ ހަފްތާގަ ނޫނިޔާ މި ހަފްތާގެ ފަހުކޮޅުގަ އިރާދަކުރެ އަޅުގަނޑުމެން މިހާރު މިދަނީ ޝެޑިއުލިންތައް ހެދުމުގެ މަސައްކަތް ކުދިންނަށް ގްރައުންޑް ކްލާސް ނުވަތަ ކުރުކޮށް ބުނަންޏާ. އެހެންމަ ތިއަރީ ކްލާސްތައް މި ކުދިންނަށް ނަގާދިނުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން އެބަ، މި ރޭވުމުގެ މަސައްކަތްތައް އެބަ ގެންދޭ. އެހެންމަ ކުދިންނަށް މިއާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެން ވާނީ މި ޖެނެރަލްކޮށް މައުލޫމާތުތަކެއް ހިއްސާކޮށްފަ. އެހެންވީމަ، ކުދިންނަށް އަޅުގަނޑުމެން އެއާ ގުޅިގެން ޓައިމް ޓޭބަލާ ހުރިހާ ކަމެއް ވެސް ޝެޑިއުލް މި ދެންނެވި ޝެޑިއުލާ އެއްކޮށް އަޅުގަނޑުމެން ކުދިންނަށް އަދި އަންގާނަން. އަދި ހަމަ އެއާއެކީގަ ކުދިން އެގްޒާމަށް ތައްޔާރު ކުރުން އެބައިވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ދެންނެވި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެބައިވެސް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނަން. ހަމަ އެހެންމެ މި ސިމިއުލޭޓާގެ ކަންކަން ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބަލަނީ ހަމަ މި ދެންނެވި މުއްދަތުގެ ތެރޭގަ މި އިންޝާﷲ އަޅުގަނޑުމެން އެ މަސައްކަތް ވެސް ކުރިޔަށް ގެންދަން. ދެން އެއާއެކީގަ މި މަލްޓި އިންޖީންގެ އާ ފްލައިޓެއް ގެނައުމަށްޓަކާ އަޅުގަނޑު މިހާރު ވަނީ މި އަޅުގަނޑުމެންގެ މީހަކު ސައުތް އެފްރިކާއަށް ފޮނުވާ. ދެން އެ ބޯޓެއް ގެންނަންޏާމުސް ފުރަތަމަ އެ ބޯޓުގެ ކަންޑިޝަންއާ އެއްޗެހި ބަލާ އެވެލުއޭޓްކޮށް ބައިވަރު ކަންތައްތަކެއް އޮވޭ ކުރަންޖެހޭ ޓެކްނިކަލް. އެހެންމަ އެ ބައިތަކުގެ މަސައްކަތްތައް ނިމި، އަނެއްކާވެސް އޭތި އެސެމްބަލްކޮށް ހުރިހާ ކަމެއް ނިމުމަށް ފަހުގަ މި ޗެކްކޮށް ދުއްވާ ހުރިހާ ކަމެއް ނިމުމަށް ފަހު އަނެއްކާވެސް ޑިސްމެންޓަލް ކޮށްފަ މި ކޮންޓޭނާ ލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އުއްމީދު މި ކުރެވެނީ މި މަހުގެ ފަހުކޮޅުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް އެ ބައިގެ ކަންތައްތައް ވެސް ހަމަޖެހިގެން ދާނެކަން. އެހެންވީމަ ދެން ގާތްގަނޑަކަށް މި ފްލައިޓް އައުމުގަ ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ކޮންޓޭނާ ލުމަށް ފަހުގަ 30 ޓު 45 ޑޭސްގެ ތެރޭގަ އެރައިވް ވާނެ ކަމަށް. އަދި އެފަހުގެ އޭގެ ފަހުން ވެސް އޮންނާނެ ބައިވަރު ޕްރޮސީޖާސްތައް. އެހެންމަ މި ޓެކްނިކަލް ކަންކަން ނޯހައު އެނގިލައްވާ ބޭބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މިކަން އެނގިލައްވާނެ. އެހެންވީމަ މި ކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ ބޯޓު ގެނައުމަށް ފަހުގަ ސިވިލް އޭވިއޭޝަނުން އަދި ޗެކް ކުރުމާ ދެން ހުރި ކަންކަން ކުރުމާ މިހެން ގޮސް ބައިވަރު ޕްރޮސީޖާސްތަކެއް ހުންނާނެ. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ އާ ފްލައިޓް ވެސް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ އުދުއްސާލެވޭނެޔޭ އިންޝާﷲ ގާތްގަނޑަކަށް އޮކްޓޯބަރ ނޮވެމްބަރ ހިސާބުގަ އަޅުގަނޑުމެންނަށް އެ ބައިގެ ވެސް ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އެހެންމަ ޕެރެލަލްކޮށް ވަރަށް ބައިވަރު ކަންތައްތައް ވަރަށް ބާރު ސްޕީޑެއްގަ އަޅުގަނޑުމެން އެބަ ގެންދަން އިނގޭތޯ. އެހެންމަ ކުދިންނާ ވެސް މި ވާނުވާ އަޅުގަނޑުމެން ކުދިންނަށް ވެސް އަންގާދެމުން، ކުދިން ގުޅާފިޔާ ހުރި ސްޓޭޖާ އެއްޗެހި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކުދިންނާ ހަމަ ކިޔާދެމުން، ގުޅާފިޔާ އަދި އޭގެ ކުރިން ވެސް މިދެންނެވިހެން ކުދިންނަށް ޕްރެޒެންޓޭޝަނެއްގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ވަނީ ހިއްސާ ކޮށްފަ. އެހެންމަ އެބޭފުޅާ މިހާރު މިދެންނެވި ރާއްޖޭން ބޭރުގަ ހުންނަ އެބޭފުޅާ އޭގެ ކަންތައްތައް މިހާރު އެދަނީ ވަރަށް ބާރު ސްޕީޑެއްގަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރެވެނީ މިދެންނެވި ހިސާބުގަ އެ ފްލައިޓް ވެސް ހަމަ މި ފްލައި ކުރެވޭވަރު، އަޅުގަނޑު މިދެންނެވި ކުދިންނަށް ފްލައި ކުރެވޭވަރު ވާނެ ކަމަށް. އެހެންމަ މި ވަރަށް ޔަގީންކަން އެބައޮތް މިދެންނެވި މި މުއްދަތަށް ބަލާއިރުގަ. އެހެންވީމަ ދެން ހަމަ އެއާއެކީގަ ވިސްނާލަންޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. ކުދިންގެ ކަންބޮޑުވުން، ބެލެނިވެރިންގެ ކަންބޮޑުވުން، އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކަށް ވާނެ ކަންނޭނގެ މިހާރު ވަރަށް ބޮޑަށް ޕަބްލިކް ވެސް ދެކެވިފަ އޮންނާނެ. މި އޭރުގަ ތިބޭ ބޭފުޅުންނަށް މުއްދަތެއް އެބައޮވޭ ދެވިފަ. ތެދެއްމެ މި މަހުގެ ނިޔަލަށް މުއްދަތެއް ދެވިފަ އޮތީ. އެހެނަސް މި އަޅުގަނޑު ދަންނަވާނީ ސަރުކާރުން ވެސް އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ އެ ދަރިވަރުންނަށް ވީ އަވަހަކަށް މިކަން ކޮށް ނިންމަދީ މި އެ ފުރުސަތު ފަހިކޮށްދިނުން، ކޮށްދެވެން ގޮތަކަށް ވީ އަވަހަކަށް މިދެނީ ގަވާއިދުގެ ތެރެއިން. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މި ސަރުކާރުގެ ހަމަ މުއައްސަސާތަކާ މި އެންމެ މަތީ ލެވަލްގަ އަޅުގަނޑުމެން ވާހަކަ ދެކެވި، މިއަށް ހައްލެއް ކައިރި މުސްތަޤްބަލެއްގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބި، ދަރިވަރުންނަށް އަޅުގަނޑުމެންނަށް އުފާވެރި ޚަބަރެއް އަޅުގަނޑުމެންނަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެހެންމަ އަޅުގަނޑުގެ އަސްލު މި ތިބޭފުޅުން އެނގިލައްވާނެ ފަދައިން ތަނެއްގަ ކުއްޔަކަށް ނުތިބެވޭނެ އެ ބައެއްގެ ހުއްދައެއް ނެތި. ދެން ނުވަތަ މުއްދަތެއް ހަމަވީމަ، ގެއެއްގަ ވެއްޖާސް އެ ގޭގެ މުއްދަތު ނުވަތަ އެ ދީފަ އޮންނަ ރެންޓު އެ ކަނޑައަޅާފަ އިންނަ ޕީރިއަޑް ނިމުނީމަ، ދެން ބަޔަކު ބަލާނީ އެހެން ދިމާލަކަށް ދަތުރު ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އައްޑޫ ގަން އެއާޕޯޓުގަ ތިބެވެން ނެތްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެހެން ދިމާލަކަށް އަޅުގަނޑުމެން ދާނަން. އަދި ކުދިންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. ދެން މި އަސްލު ކުދިންނަށްވެސް ވަރަށް ބޮޑު ތަކްލީފަކަށް ވެގެން ދާނެ މިކަންކަން. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ސަރުކާރަކުން ނުވަތަ އެ އެއާޕޯޓަކުން ވެސް އަޅުގަނޑު ދަންނަވާނީ މިކަންކަމާ ގުޅިގެން ވަރަށް ބޮޑަށް ވިސްނާ ވަޑައިގަންނަވާނެ ކަމަށް. އެހެންވީމަ، ރަނގަޅު އެހެން ފަރާތަކުން މަސައްކަތްތަކެއް ކުރެވި އޭގެ ތެރޭގަ އެބަހުރި ވަރަށް ނޭދެވޭ ކަންތައްތަކާ އެއްޗިސް މިސާލަކަށް ވެގެން ދިޔައީ ދެން ކުދިން ހިތްހަމަނުޖެހުމާ އެއްޗެހި. އެހެންމަ އަޅުގަނޑުމެން އެވިޑް ކޮލެޖުން އަސްލު މިކަން މި ނުކުތީ މިކަން އެނގި ތިބެ. އިނގޭތޯ؟ ދެން މީހުންގެ ސުވާލަކަށް އުފެދެނީ ކީއްވެހެއްޔޭ އެނގި ތިބެ މީގެ ތެރެއަށް ވަނީ؟ އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އެހެން ކަހަލަ ސުވާލެއް އަސްލު އަޅުގަނޑު އުފައްދާލާ ހިތްވަނީ. މި ބަޔަކު މިސާލަކަށް މޫދެއްގަ ނަމަވެސް އަޑިއަށް ދާތަން މި ފެނި ފެނި ތިއްބަސް އަޅާނުލާ އަޅުގަނޑުމެން ސަލާމަތް ވާންށޭ އަޅުގަނޑުމެން ފިލާނީތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަން ހަމަކަށް އަޅުގަނޑުގެ ޒަމީރު މަސައްކަތް ކުރާނީ އެކުދިން ސަލާމަތް ކުރުމަށް. އިނގޭތޯ؟ އެހެންމަ އެ އުސޫލުން އަޅުގަނޑު މިއަދު އެކުދިންނަށް އެހީތެރިކަމުގެ އަތެއް އަޅުގަނޑު ދިއްކޮށްލި. ބެލެނިވެރިންނަށް އަޅުގަނޑު ހަމަ އެމީހުން އެހީތެރިވާން އަތެއް އަޅުގަނޑު ދިއްކޮށްލި. އިނގޭތޯ؟ އެހެންމަ އެހީތެރިކަމުގަ އަޅުގަނޑު މިއަދު ނުކުތީއޭ އެކުދިންނަށް އަޅުގަނޑަށް އެބަ އިނގޭ މީގެ ހުރި ބައިވަރު ގޮންޖެހުންތައް. އިނގޭތޯ؟ ވަރަށް ބައިވަރު ކަންތައްތަކާ ކެރިގެން އަޅުގަނޑު ކުރިމަތިލާ މިހިރީ. އިންޝާﷲ އަޅުގަނޑު ގަބޫލު ކުރަނީ މަސައްކަތް ކުރާނެ އަޅަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބު ދެއްވާނެކަން ޝައްކެއްވެސް ނެތް. އެހެންމަ ރަނގަޅު ގޮތުގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ކުރުމަށް ވަރަށް ވަރުގަދަ އަޒުމަކާއެކު އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އަދި އެއާ އެކީގަ މި ދާއިރާގަ ވަރަށް ލޯބިވާ ބޭބޭފުޅުން އެބަ ތިއްބެވިއޭ މިހާރުވެސް. އިނގޭތޯ؟ އެ ބޭބޭފުޅުން މިކަންކަމުގަ ވަރަށް ރަނގަޅު ފަންނީ ލަފާވެސް އަޅުގަނޑުމެންނަށް އެބަދޭ. ދެން ހަމަ އެއާއެކީގަ ޑީން އަނެއް ހިއްސާ ކުރެއްވި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ރާއްޖޭން ބޭރުގެ ބައެއް ފަރާތަކުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ސަޕޯޓް ދިނުމަށް އެހީތެރިކަން ފާޅުކުރަމުން އެބަ ގެންދޭ. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ސައިޕްރަސް އިނގޭތޯ. ސައިޕްރަސްގެ ހަމަ ކޮންސަލްޓެންޓް މި ފާމަކުން ވެސް އަޅުގަނޑުމެންނަށް މިހާރު އިތުރަށް އެ މަސައްކަތް ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ވާހަކަ ވެސް އޮތީ ދަންނަވާފަ. އަދި ހަމައެހެންމެ އެމެރިކާގެ ފްލައިން ސްކޫލަކުން ވެސް އަޅުގަނޑުމެންނަށް އެކަމުގެ އެހީތެރިކަން ހަމަ ފޯރުކޮށްދެއްވާނެ ވާހަކަ ވެސް ވިދާޅުވެފަ އެބަހުރި. އެގޮތުން އެބޭފުޅުންގެ ހަމަ ބޯޓުތައް ވެސް އަޅުގަނޑުމެންނަށް މި ދެވޭނެ ކަހަލަ ގޮތަކަށް ވާހަކަތައް ދެކެވިގެން ދަނީ. އެކަމަށް އެ ހުރިހާ މަސައްކަތަށް އިހަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން މިހާރު މިކޮޅުގަ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ބައިވަރު. އެހެންވީމަ، މިހާރު މި ދަނީ މި ހާލަތުގަ މި ވަގުތުގަ ހުރި ސިޓުއޭޝަންގަ ހުރި ކަންކަން ހައްލުކުރުމުގެ މަސައްކަތް. ކުދިންނަށް ވީ އަވަހަކަށް ފްލައި ކުރެވޭނެ ގޮތާ، އަދި ތިއަރީ ކްލާސްތައް ވީ އަވަހަކަށް ނަގާދެވޭނެ ގޮތާ، ކުދިން އެގްޒާމަށް ތައްޔާރު ކުރެވޭނެ ގޮތާ، އެގްޒާމް އަހުލު އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުދިން މިހާރު ތިބެނީ ވަރަށް ބޮޑަށް ޓަޗް ވެސް ގެއްލިފަ. އެހެންމަ އެގްޒާމަށް އަޅުގަނޑުމެން ހަމަ މި ވަގުތުގަ ކުދިންގެ އަތުން މިދެންނެވި ފީ ދައްކާފަ ތިބި ކުދިން ވެއްޖެ ކަމުގަ ވާނަމަ، އިތުރު ފީއެއް ނުނަގާ އެގްޒާމަށް އަޅުގަނޑުމެން ޕްރެޕެއާ ކޮށްދޭނަން. އިނގޭތޯ؟ އެހެންމަ އެ ވިސްނުމުގަ މި ތިބީ ހަމަ ވަރަށް ބޮޑަށް އެހީތެރިވެދިނުމުގެ ގޮތުން. ދެން މި އެ ނަގާދެއްވާ ލެކްޗަރާގަ ވެސް އަޅުގަނޑު މި ދަންނަވަނީ މި އުސޫލަށް ވާހަކަ މި ދެކެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް މި ބަލަނީ ކުދިން އެގްޒާމަށް ޕްރެޕެއާ ކޮށްދިނުމަށް ފަހު އަދި ސިވިލް އޭވިއޭޝަން އަޅުގަނޑުމެން ޖެހޭނެ އިންފޯމް ކުރަން. އެބޭފުޅުންގެ ރެގިއުލޭޓަރީ ބޮޑީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާން. އެހެންމަ އަޅުގަނޑުމެން ފޮލޯ ކުރަންޖެހޭ މި ގައިޑްލައިނަކީ މި ސިވިލް އޭވިއޭޝަންގެ ގައިޑްލައިން. އެހެންމަ އެއާ އެއްގޮތަށް އިންޝާﷲ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެންގެ އަދި ފުރުސަތު ދޭނެ އިނގޭތޯ ޝަރީފް. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން ހަމަ އިތުރު މައުލޫމާތުތަކާ އެއްކޮށް. އެކި ފަހަރު އެކި އޭޖް ގްރޫޕް އެކި ކަހަލަ މީހުންނަށް މި ފެންނަނީ. ފުރަތަމަ މި އަނެއް ފަށައިގެން އައިރު ބޮޑަށް މި ފެނުނީ މީގެ ހައި ރިސްކް އޭ މި ކިޔާ ކެޓަގަރީ. އަޅުމެން ދެން އަބަސް ކިޔާ ޓާމް ހައި ރިސްކް އެހެންނޫނީ ހަކުރު ބަލި، މީގެ ކިޑްނީ ބަލި ހުރުން، އަނެއް ކެންސާ، އެހެން ފުއްޕާމޭގެ ބަލި، އެކަހަލަ ބަލިތައް ހުންނަ މީހުންނަށް ބޮޑުވަރުވެގެން މިދިޔައީ. ދެން އޭގެ ގިނަ މީހުން މި ފުރަތަމަ ފެށުނީވެސް ނިޔާވެގެން ވެސް މިދިޔައީ. ދެން އިނގިދައްވާނެ މިކަހަލަ ހުރިހާ ވައިރަސްއަކީ މީގެ ޒާތުގަ ބަދަލުވަމުން އަންނަ އެއްޗެކޭ. މިއަށް މި ކިޔަނީ ވޭރިއޭޝަން އޮފް ވޭރިއަންޓްސް. އެހެންވީމަ، އާ ވޭރިއަންޓްސް އަންނަން ފެއްޓި ފަހުން އަޅުމެންނަށް އެބަ ފެނޭ މި ކޮވިޑް ހަމަ ޅަ އުމުރުގެ މީހުންނަށް ވެސް ފުދޭވަރަކަށް ޖެހި އަދި ވަރަށް ބޮޑަށް ސިވިއާ ވެގެން އެބަދޭ. މި އަޅުމެން ވެކްސިން ޖަހަން ފެށުމުގެ ހަމަ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑަށް ފާހަގަވަނީ، އޭރު ޔޫކޭ ވޭރިއަންޓެއް ވެސް އުޅޭ ވާހަކަ މި އަނެއް މީޑިއާތަކުވެސް އަނެއްކާ އަޅުމެން ހެދި ބައެއް ސާވޭތަކުވެސް އަޅުމެންނަށް އެބަ ފެނިފައި އެބަހުރި ޔޫކޭ ވޭރިއަންޓް. ދެން އަޅުމެން ގައުމަކީ އަނެއް ޓޫރިސްޓް ޑެސްޓިނޭޝަނަކަށް ވާތީވެ، މި ކޮންމެ ވޭރިއަންޓެއް އަޔަސް އެންމެ ބޮޑަށް އެކްސްޕޯސް ވުމުގެ ޗާންސަސް ހަމަ އޮތް އެއްތަން މި ރާއްޖެ. އެހެންވެ މިކަހަލަގެ ވޭރިއޭޝަންތައް އަންނާތީވެ ކަންނޭނގެ އަޅުމެންނަށް ވެކްސިންގެ ކުރިން މި ފެނުނީ ހަމަ ވަރަށް ޔަންގް ޕޮޕިއުލޭޝަންއެއް، ޔަންގް މި ހަމަ ޅަ އުމުރުގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ހަމަ ބަލިވެގެން މި އަންނަނީ. ނިއުމޯނިއާ ވަރަށް ބޮޑަށް ހިފާ އޮކްސިޖަން ދަށްވެފަ، ހަމަ ވެންޓިލޭޓަރ ލާ ނުލާ ހާލަތެއްގަ ވެސް މި ހުންނަނީ. ދެން އަނެއް މީގެ ވަރަށް އަނެއް ކްރިޓިކަލް ޕޮއިންޓެއް ކަންނޭނގެ މީގެ މި ބަލިތައް އަޅުމެންނަށް ކުރިޔާލާ ދެނެގަނެވޭ، އޭގެ އެކަށީގެންވާ ފަރުވާ ދެވިގެން އަނެއް ގިނަ ބަޔަކު ފުރާނަ ނުގޮސް އެބަހުރި އަޅުމެންނަށް އަނެކެތި ސަލާމަތް ކުރެވިފަ. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި އައީ ދެއްތޯ އެކި ސްޓޭޖްގަ. ފުރަތަމަ މި ފެށިގެން އައީ އަނެއްކާ ވަރުގަދަ ވައިރަސް ވީ، ވައިރަސްއާ ދެކޮޅަށް އަޅުމެންނަށް މި ދެވުނީ ވެކްސިން. ހަށިގަނޑުގެ ދިފާއީ ނިޒާމު ވަރަށް ގިނަ ބޭފުޅުންގެ މި ޑިވެލޮޕް ވީ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދެމުން މިދަނީ އެވިޑް ސްކޫލް އޮފް އެޑިއުކޭޝަންގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ދެން މި އަޅުމެން ވާހަކަ ދައްކަމުން ދިޔައިރު، މި ހަމަ ހާއްސަ ގޮތެއްގަ މިހާރު ދެން މި ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން މުޝްތާގު މައުލޫމާތު ހިއްސާކުރަމުން ދިޔައީ. ދެން ހަމަ މި ޝަރީފަށް ފުރުސަތު އަރުވާނަން އޭރު ފާހަގަކޮށްލަން ބޭނުންވި ކަންތައްތަކަށް. އާދެ، މުޝްތާގު ފާހަގަކުރެއްވި އާންމު ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތް. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ވަގުތު ވެސް މި ޕްރޮގްރާމް، އަޅުގަނޑު ގަބޫލުކުރަނީ މިކަމާ ކަންބޮޑުވުން ހުރި، މި ކޮންސާންވާ ވަރަށް ގިނަ ބެލެނިވެރިންނާ ވަރަށް ގިނަ ކުދިން ވެސް ބަލަމުން ދާނެ ކަމަށް. އެހެންވީމަ މި އަޅުގަނޑުމެން މިހާރު ފަށާފަ މިއޮތީ ކުދިންނަށް ރީޗުވާން ފުރަތަމަ. މި ޕައިލެޓްކަން ކިޔެވުމަކީ އޭގެ ޒާތުގަ ވަރަށް ގިނަ ޓައިމްލައިންތަކެއް ހުންނަ ކަމެއް. އެ ޓައިމްލައިންއަށް މީޓުކޮށްފަ ނޫނީ އަނެއް މަރުހަލާ ކުރިއަށް ނުދެވޭ. އެހެންވީމަ ކުދިންގެ ކަންބޮޑުވުމަކީ އެ ކުދިން މިހާރު އެކި ކުދިން އެކި ސްޓޭޖަށް އައިސް ތިބި. ތިބިއިރުގަ މި އެކްސްޕަޔަރ ވޭ އެބަ އެ ކުދިން ހަދާފަ ހުރި ބައެއް އެއްޗިހި މި އެޓްލީސްޓް މި އަހަރުގެ މިއަންނަ އަހަރު ފެށޭ ހިސާބަށް ބައެއް ކުދިންގެ. އެހެންވީމަ އެ ޓައިމްލައިންއަށް މި އެވިޑް ކޮލެޖް އޮފް އޭވިއޭޝަން މި ކުރާ މަސައްކަތުގެ ތެރެއިން މީޓުވާނެތޯ އެ ކުދިންގެ ވަރަށް ބޮޑު ސުވާލެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކޭސް ބައި ކޭސް ކޮންމެ ކުއްޖަކާ ވާހަކަ ދައްކަން އެބަ ބޭނުންވޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން ފެށި ޕްރޮގްރާމްގެ ތެރެއިން މިހާރު ބައެއް ކުދިންނަށް ޖުމްލަކޮށް ގުރޫޕަކަށް ބައްދަލުވެފަ މިއޮތީ، ބާކީ ތިބި ކުދިންނަށް އަޅުގަނޑު ބައްދަލު ކުރަމުން މިދަނީ. މި ބައްދަލު ނުވާ ކުދިން ހިތަށް އަރާނެ މިރޭ ޕްރޮގްރާމްގަ މި ވާހަކަ ދެއްކީމަ ތިމަންނަމެންނަކާ އަދި ބައްދަލެއް ނުކުރޭ. އަޅުގަނޑުމެން ހަމަ ސިލްސިލާކޮށް މިކަން ރާވާ މިދަނީ. ﷲ އިރާދަ ކުރެއްވިއްޔާ ހަމަ މާދަމާއަކީ ވެސް ދުވަހެއް އަޅުގަނޑުމެން ކުދިންނަށް ރީޗުވާނަން. ރާއްޖޭން ބޭރުގެ ކުދިންކޮޅެއް ވެސް އެބައުޅޭ. އެހެންވީމަ އެ ކުދިންނާ އަޅުގަނޑުމެން ވަކިން ބައްދަލުކޮށް، އެ ކުދިންނަށް ސާފުވާނެހެން މި މައުލޫމާތު ދީ، އަޅުގަނޑުމެން ބޭނުންވަނީ އެ ކުދިންނަށް ހިތްހަމަޖެހުމެއް ދޭން، އެ ކުދިން އަނެއްކާ މިހާރު ވެއްޓިފަ ތިބި ވަޅުގަނޑުން އިތުރަށް އަރައިގެން، ހާއްސަކޮށް ފައިނޭންޝަލީ މީ ވަރަށް ބޮޑު ހޭދައެއް ދާ ކަމެއް ކުދިން އަތުން ޕައިލެޓްކަން ކިޔެވުމަކީ. އެހެންވީމަ އެތައް ބައިވަރު ލާރިއެއް ހޭދަކޮށްފަ، އެކުދިންނަށް ދޭންޖެހޭ ޚިދުމަތް ޕެންޑިންގަ ހުރިއިރު އެކަން އަނެއްކާ އެ މަރުހަލާ އެކްސްޕަޔާ ވެގެން ނުދަނީސް އެކުދިންނަށް ލިބޭނެތޯ އެއީ ސުވާލަކަށް ވާނެ. އެހެންވީމަ ވަރަށް ކައިރިން އެކުދިންގެ މި ދެންނެވި ކަންކަމަށް ކޭޓާކޮށްގެން މަސައްކަތް ކުރެވޭތޯ މި އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ މި ޖުމްލަ ގޮތެއްގަ ކުދިންނާ ބައްދަލުކޮށްފަ ވާހަކަ ދެއްކުން މިވަގުތު ކުރިއަށްދޭ. ދެން އެވިޑް ކޮލެޖުގެ ކުދިންގެ ގޮތުގަ އެކުދިން ރަޖިސްޓާވުމާ މިހެން ހުރި އެޑްމިނިސްޓްރޭޓިވް ބައެއް މަސައްކަތްތައް ވެސް ދާނެ. މިހާރު އަޅުގަނޑުމެން ވާނީ އަޅުގަނޑުމެންނާ ރީޗުވާން ކުދިންނަށް އޮންލައިންކޮށް މި ފޯމްތަކެއް ވެސް ފޮނުވާފަ. ހަމަ އެއާއެކީ މި ހަފްތާގަ ދާނެ އެކުދިންނަށް އަނެއްކާވެސް އެވިޑަށް އެންރޯލް ވުމުގެ މި ފޯމްތަކާ އެއްޗިހި. އެހެންވީމަ އަޅުގަނޑު މިރޭ ހަމަ ހުރިހާ ކުދިންގެ ފަރާތުން ވެސް އެދެނީ އެއްވެސް ކުއްޖަކަށް މި ޚަބަރުތައް ނުވާކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ އެ ހޮޓްލައިންއަށް ގުޅައިގެން، ކޮލެޖަށް ގުޅައިގެން ވީހާވެސް އަވަހަކަށް އެ މައުލޫމާތު ސާފު ކުރެވޭނެ ގޮތެއް ކޮންމެ ކުއްޖަކުވެސް މަސައްކަތް ކޮށްދިނުން. މި ދެފަރާތުން މަސައްކަތް ކޮށްގެން މި ޗެލެންޖުން އަރައިގަނެވޭނީ. އަޅުގަނޑުމެންގެ މި ހަމަ އެއްވެސް އިތުރު ނިޔަތެއް ނެތް ކުދިން ވީހާވެސް އަވަހަކަށް ސަލާމަތްކޮށްދީ، ކޮންމެ ކުއްޖަކަށް ބޭނުންވާ އެހީތެރިކަން ދިނުން. އެއީ އަޅުގަނޑުމެންގެ މިހާރު އޮންގޮއިން މަސައްކަތަކީ ވެސް އެ ކުދިންނަށް ރީޗުވުން. ދެން މި އައްޑޫ ފްލައިން ސްކޫލްގެ ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ދެން އެބޭފުޅުންގެ ބައެއް ކަހަލަ ކަންތައްތައް ހުރި ގޮތުން، އެ ދަރިވަރުންގެ ޝަކުވާތަކާއެކު ބައެއް ކަހަލަ ކަންކަމުގެ ފިޔަވަޅުތަކެއް ވެސް އަޅާފަ ހުރިތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. ދެން މިހާތަނަށް ތިބޭފުޅުން މި ހިންގުމާ ހަވާލުވެ މި ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން، މި އަޅުމެންނަށް މި މައުލޫމާތު ވާގޮތުން ދެން ކުރިން މުޝްތާގު ވެސް ފާހަގަކުރެއްވި މި އެއާޕޯޓުގެ މި އެއްބަސްވުން، އެއާޕޯޓާ އެއްކޮށް މި އޮންނަ އެއްބަސްވުމާ ގުޅޭ ގޮތުން ވެސް ކަންތައްތަކެއް ހުރި ކަމަށް. ދެން ތިބޭފުޅުން ހޯދަންޖެހޭ އިތުރު ހުއްދައެއް އެބައޮތްތޯ މިވަގުތު މި ސަރުކާރުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުން؟ ދެން މިކަމާ ގުޅިގެން މިހާރު ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ފަރާތްތައް ޚާއްޞަ ގޮތެއްގަ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީ ފަދަ ފަރާތްތަކާއެކު ކޮންކަހަލަ މަޝްވަރާތަކެއްތޯ، މަޝްވަރާތައް ފަށައިފިތޯ މިހާރު؟ އާދެ، މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ހަޔަރ އެޑިއުކޭޝަންއާ ގުޅުން އަނެއްހެން ކޮންމެހެނެއް ނޫން މީގެ ތެރޭގަ ބޮޑަށް މި އަންނަނީކީ. ބޮޑަށް ރެގިއުލޭޓަރީ ބޮޑީއާ ގުޅުން މި އަންނަނީ ސިވިލް އޭވިއޭޝަންގެ އިނގޭތޯ. އެބޭފުޅުންގެ އެބަ ދެއްވާ އިނދޭ ވަކި ޚާއްޞަ ހުއްދައެއް ނުވަތަ ލައިސަންސެއް މި ކިޔަނީ. އެބޭފުޅުން މިހާރު މި އޮންނަނީ ޓްރިޕަލް އޭއަށް، އޭރުގެ ޓްރިޕަލް އޭއަށް މި ލައިސަންސެއް ދީފަ. އެމަ އަޅުގަނޑުމެން ފުރަތަމަ ވެސް ވިސްނީ އަވަސް ސްޕީޑެއްގަ ކުދިންނަށް ޚިދުމަތް ދެވޭނީ ކިހިނެއްތޯ. ސިވިލް އޭވިއޭޝަންގެ ގަވާއިދު ބުނާ ގޮތުން ހަމަ މީހަކު ވަގުތުން މިހެން އެޕްލައި ކޮށްލާ ތަނަކުންނެއް އެއްވެސް ގޮތަކަށް މި ހުއްދައެއް ދީ އެހެނެއް އެކަމެއް ނުކުރެވޭ. އެހެންމަ ވަރަށް ބައިވަރު ޕްރޮސީޖާސްތަކެއް އެބަ އޮވޭ ކަނޑައަޅަންޖެހޭ، މި ޓެކްނިކަލް ކަންތައްތަކެއް އެބަހުރި ވަރަށް ބޮޑެތި ކަންތައްތައް އިނގޭތޯ. އެހެންމަ ފްލައިން ސްކޫލެއް ނުވަތަ ކަންކަން ކުރިއަށް ގެންދަން ބަލާއިރު މީ އާދަޔާ ޚިލާފަށް ހަމަ ބޮޑެތި ޒިންމާތަކެއް ނަގައިގެން ކުރިއަށް ގެންދަންޖެހޭ ވަރުގެ ކަމެއް އިނގޭތޯ. އެކަން އެބޭފުޅުން އަޅުގަނޑުމެން ދާދި ފަހުން މި ސިވިލް އޭވިއޭޝަނާ އަޅުގަނޑުމެން ބައްދަލުކުރިން، ސިވިލް އޭވިއޭޝަންގެ ޓެކްނިކަލް ޓީމާ ވެސް އަޅުގަނޑުމެން ބައްދަލުކޮށްފަ، އެބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާވެސް މިކަން އަޅުގަނޑުމެންނަށް މި ދަރިވަރުންނަށް އަވަސް މުސްތަގްބަލެއްގެ ތެރޭގަ ޚިދުމަތް ފޯރުކޮށްދެވޭނީ ކޮން ގޮތަކަށްތޯ. އެގޮތުން މި ޓްރިޕަލް އޭގެ އޭޓީއޯ ބޭނުންކޮށްގެން މި ޓްރިޕަލް އޭގެ ނަމުގަ އެކަން ކުރިއަށް ގެންދެވިދާނެ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ވޭ ޓްރިޕަލް އޭގެ މި އެކައުންޓެބަލް މެނޭޖަރެއްގެ ގޮތުގަ. އެހެންވީމަ އެވިޑް ކޮލެޖް ފަރާތުން އެކައުންޓެބަލް މެނޭޖަރެއް އެބަ ހުރޭ ކަނޑައަޅާފަ އަޅުގަނޑުމެންގެ ޑީން. ދެން އެއަށްފަހުގަ އެހެންވެ މާނަޔަކީ މިހާރު އެ އޭޓީއޯގެ ދަށުން އަނެއް ކުދިންގެ ކަންތައްތައް ވަގުތުން އަޅުގަނޑުމެންނަށް ހަމަ ވިލެޖްގެ ހުރިހާ ކަމެއް މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. މި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ޕެރެލަލްކޮށް މިހާރު އަޅުގަނޑުމެން މި ހަފްތާގަ މަސައްކަތް އަޅުގަނޑުމެން ފަށާގަނެގެން މިހާރު މިދަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ އޭޓީއޯއެއް ހޯދުމަށްޓަކާ، މާނައަކީ އެވިޑް ކޮލެޖަށް ޚާއްޞަ މި ހުއްދައެއް މި ލައިސަންސެއް ނެގުމުގެ މަރުހަލާގެ މަސައްކަތްތައް. އެހެންމަ ބައެއް ކުދިން ނިމިގެން ދާނީ މިދެންނެވި އޭޓީއޯގެ ދަށުން، އަނެއްބައި ކުދިން ނިމިގެން ދާނީ މި އެވިޑް ކޮލެޖުގެ އޭޓީއޯގެ ދަށުން. ދެން އެޑްމިނިސްޓްރޭޓިވްލީ މަސައްކަތް ކުރުމަށްޓަކާ އެޑްމިނިސްޓްރޭޓިވްކޮށް ކުދިން އަޅުގަނޑުމެންގެ އެއްކަލަ މި ރެކޯޑްސްތައް މެއިންޓެއިން ކުރުމާ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހުރިހާ ކުދިން ވެސް އެ ދެންނެވިހެން މި އަޅުގަނޑުމެންގެ މި ކޮލެޖަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ، މި މަރުހަލާގެ ތެރޭގަ މި ދެންނެވި އެ ކަންތައްތައް އެބައޮތޭ. އެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން މިހާރު މިދަނީ ހަމަ ޕެރެލަލްކޮށް ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރިއަށް ގެންދަމުން އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ. ދެން މި ރާއްޖޭގަ މި އަޅުމެންނަށް މި އާއްމުގެ ތެރޭގަ މި ދެކެވޭ ވާހަކަތަކަށް ބަލާލާއިރު، މިފަދަ މި ސްކޫލެއް ނޫންނަމަވެސް، ބައެއް ކަހަލަ ކޮލެޖްތައް ނުވަތަ އިންސްޓިޓިއުޝަންތައް އުފައްދާއިރުވެސް ބައެއް މީހުންގެ ސުވާލުތައް އަންނަ ކަމެއް މި ރާއްޖޭގަ ކިޔަވައިފިއްޔާ ކިހިނެއްތޯއޭ ކޮލިޓީގެ ގޮތުން ނުވަތަ މި އެންމެ ރަނގަޅު ވެދާނެ ބާއޭ. ދެން އަޅުމެންނަށް މި ފެނިގެން މިދަނީ ދިވެހި ބަޔަކު ރާއްޖޭގެ ފުރަތަމަ ހިންގާ މި ފުރަތަމަ ފްލައިން ސްކޫލްގެ ގޮތުގަ ތިބޭފުޅުން މި ހަވާލުވުމާއެކު މި އައްޑޫ ފްލައިން ސްކޫލް ވެގެން ދާނީ. ދެން ހަމަ މި ވަރަށް ގިނަ ބައެއްގެ އުއްމީދުތަކާ ވެސް ގުޅިފަ މިވަނީ ހާއްސަކޮށް ދަރިވަރުންތަކެއްގެ ހައްގުތައް ގެއްލި އެކަމާ ގުޅިގެން ހަމަ ވަރަށް ކަންތައްތަކެއް، ވަރަށް އެހެން ކަހަލަ ވާހަކަތަކެއް ފެތުރިފަވާ ދަނޑިވަޅެއްގަ ތިބޭފުޅުން މި ހަވާލުވީ. ދެން ކޮބައިތޯ ތިބޭފުޅުން ހިންގާ ފްލައިން ސްކޫލްގަ މި މަސައްކަތްތައް ރާވާނެ ގޮތަކާ އަދި ކިހާ ވަރަކަށް ކޮލިޓީއަށް މި ބަލައިގެން އެކަންކަމަށް ކިހާ ވަރަކަށް ތިބޭފުޅުން އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާނެތޯ؟ ދެން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ތަޖުރިބާތަކަށް ބަލާލާއިރު، އައްޑޫ ފްލައިން ސްކޫލް ކުރިން މި ހިންގާފަވަނީ ބޭރުގެ ބައެއް. އެހެންނަމަވެސް ކަންތައްތައް ވެގެން ދިޔަ ގޮތް ފެނިގެން ދިޔަ. ދެން ތިބޭފުޅުން ކޮބައިތޯ ރައްޔިތުންނަށް ދެން ހާއްސަކޮށް މި ތަނުގަ ކިޔަވާ ދަރިވަރުންނަށް ދޭނެ އުއްމީދަކީ؟ އާދެ، މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މިހާރު ރެގިއުލޭޓަރީ ބޮޑީއެއް އެބަވޭ ދިވެހިރާއްޖެ ގާއިމްކޮށްފަ. އެބޭފުޅުން ވެސް ފޮލޯ މި ކުރަނީ މި އިޔާސާގެ ސްޓޭންޑަޑް އިނގޭތޯ މިހާރު. އެހެންވީމަ، އިޔާސާގެ ސްޓޭންޑަޑަށް އެ މިނިމަމް ރިކުއަރމަންޓް ފުލްފިލް ކުރެވޭނެ ގޮތަށް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ، ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ ފެންވަރުގަ މި ބަލާއިރުގަ މި އަންނަނީ އިޔާސާގެ އެ ލެވަލްއަށް ކިޔަވާފަ ތިބޭ ދަރިވަރުންނަށް ކޮންމެ ހިސާބަކަށް ބެލިޔަސް ފުރުސަތު ލިބިގެން މިދަނީ. އެހެންވީމަ، އެ ސްޓޭންޑަޑާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އަދި ބެލުންތެރިންނަށް ވަރަށް މުހިއްމު ސުވާލަކަށް ވާނެ، ދަރިވަރުންނަށް އަޅުގަނޑު މީގެ ތެރެއިން ހަމަ އުފައްދާލާ ހިތްވޭ. ތިބި މުވައްޒަފުންހޭ މިހާރުވެސް ތިބޭނީ. އިނގޭތޯ؟ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މި ވަގުތުގަ މި ޓައިމް ޕީރިއަޑުގެ ތެރޭގަ އެބޭބޭފުޅުން ތިއްބަވާނެ. އެހެނަސް މި އޭގެ އިތުރަށް އެހެން މީހުން ވެސް ގެނައުމުގެ މަސައްކަތުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވިއްޖެ. އަދި ހަމަ އެހެންމެ ކުރީގެ ޓްރޭނިން ހެޑެއްގެ ގޮތުގަ ހުންނެވި ބޭފުޅާއެއް ނޫން މި މިހާރު ހުންނަވާނީކީ، މިހާރު އެހެން ބޭފުޅަކު ހުންނާނީ. އެކަން ވެސް ކުދިންނަށް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ސާފުކޮށްފަ ކިޔާދީފަ އަޅުގަނޑުމެން އޮންނާނީ ކުދިންނަށް އޮޅުން ފިލުވަދީފަ. އެމަ އެ ކުދިންގެ އެ އުފާވެރިކަން ވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދެކެވިފަ ހަމަ އޮތް ވާހަކަ ވެސް މި ފުރުސަތުގަ ހިއްސާކޮށްލަން ބޭނުންވޭ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ދިވެހި ބަޔަކު މިކަމާ ނުކުމެ ކެރިގެން ކުރިމަތިލީމަ މިކަމަށް އަސްލު ހަގީގަތުގަ އެންމެން މިއަށް މަރުޙަބާ ކިޔާ ހިތްވަރު ދެއްވަން އެބަޖެހޭ. ދެން މަދުން ނަމަވެސް އެކަ ވާގޮތަކީ ބައެއް ބޭފުޅުންނަށް ހިތަށް އަރާވަޑައިގަންނަ މީ ވަރަށް ގިނަ މިހެން ސުވާލު ކޮށްލަން ކޮބާހޭ ތަޖުރިބާއަކީ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ތަޖުރިބާއަކީ އިންސާނާ ދުނިޔެއަށް އުފަންވާއިރުގަ ލިބޭ އެއްޗެއް ނޫނޭ. ތަޖުރިބާއަކީ މަސައްކަތެއް ކުރުމުން އޭގެ ތެރެއިން ނުކުންނަ ހަމަ އެ ފަންނުވެރިކަމާ އޭގެ ތެރެއިން އެ ތަޖުރިބާތަކެއް މި އުފެދެނީ. އެހެންވީމަ، ކޮންމެ ބަޔަކު މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް އެ ފައްޓަވާ ބަޔަކަށް ފުރަތަމަ ނޯންނާނެ ތަޖުރިބާއެއް. އެ އަދި ކުރިން ތިއްބެވި ބޭފުޅުންނަށް ހަމަ ނޯންނާނެ ތަޖުރިބާއެއް. އެ ބޭފުޅުން މަސައްކަތުގެ ތެރެއިން ހަމަ މަސައްކަތް ކުރަމުން އައިމަ، މިހާރު މިސާލަކަށް އަޅުގަނޑަކީ މި އެވިޑް ކޮލެޖުގެ ވެރިޔާ ވީތީވެ، އަޅުގަނޑު ނުޖެހެޔޭ ބިޒްނަސްގެ ހުރިހާ އެއްޗެއް ކިޔަވަދޭކަށެއް، އަޅުގަނޑު ނުޖެހޭ އެތަނުގަ އޮންނަ ހުރިހާ ފެކަލްޓީގެ ހުރިހާ މޮޑިއުލްތައް އިނގޭ މީހާޔަށް ވާކަށެއް، އޭގެ ތަޖުރިބާ ހުންނާކަށެއް ނުޖެހެޔޭ. އެ ކަންވޮށިގެންވާ މީހުން ލާގެން އެކަން ކުރަންޖެހޭނެ. އެ މެނޭޖް ކުރުން ނުވަތަ އެ ލީޑަޝިޕް ދައްކާގެން މަސައްކަތް ކުރުމެއް. އެހެންވީމަ މިއަދު މިހިސާބަށް އައިއިރުގަ އެވިޑް ކޮލެޖް ވަނީ ވަރަށް ގިނަ މަރުޙަލާތަކެއް ގިރާކޮށް، ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދާ، މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ލެވެލްއަކަށް މަސައްކަތް ކުރޭ. އަޅުގަނޑަށް މީގެ ކުރީގެ ސިވިލް އޭވިއޭޝަންގެ މަސައްކަތް ކުރާ ހަމަ އިސް ބޭފުޅަކު އަޅުގަނޑަށް ދެންނެވި، ތިމަންނަ މިއަދު އެންމެ އުފާވާ ކަމަކީ، އެޑިއުކޭޝަން ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތަކުން މިކަމާ އިސްނަންގަވާ މިފަދަ މަސައްކަތެއް ފައްޓަވަން ނުކުތީތީވެ. ތިމަންނަ ހަމަ ސެލިއުޓް ކުރަމޭ އެބޭފުޅަކު ދެންނެވި. އިނގޭތޯ؟ ހަމަ ވަރަށް ހަމަ ފުންނާބު އުސް ބޭފުޅެއް. އެބޭފުޅަކު މި ދާއިރާގަ ހަމަ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ދެން އެއާ އެކީގަ އެ ބޭފުޅާސް ގަބޫލު ކުރައްވަނީ އެކަޑަމިކް ލެވެލްގަ މަސައްކަތްތަކެއް ކުރައްވާ ތަނަކުން މަސައްކަތް ފެއްޓީމަ މީގެ ފައިދާތަކެއް ނުކުންނާނެ. މިސާލަކަށް ޔޫކޭ ބެލިސް، އޮސްޓްރޭލިއާ ބެލިސް ހަމަ ބޮޑެތި ޔުނިވަރސިޓީތަކެއް ހުންނަނީ އޭވިއޭޝަން ފެކަލްޓީތަކާ އެއްޗިސް އުފައްދާފަ. އެހެންވީމަ، މީ މީގެ ފައިދާއެކޭ، މިދެންނެވި މީއޭ މީގެ ކާމިޔާބަކީ. އެހެންވީމަ، ދިވެހިރާއްޖޭގަ މިފަދަ ކަމެއް ކުރުމަށް އަޅުގަނޑު އަސްލު މި އަޒުމް ކަނޑައެޅީ ވަރަށް ކުރީއްސުރެން ފެށިގެން އަޅުގަނޑު ހިޔާލު ކުރަމުން އަންނަ ކަމެއް. އޭވިއޭޝަން ދާއިރާގަ ކޮންމެވެސް މަސައްކަތެއް ފައްޓާނަމޭ. އެހެންމަ އެ އުސޫލުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މިއަދު މިއޮތީ ފެށިފަ. އިންޝާﷲ އަޅުގަނޑުމެން ތަފާތު ޕްރޮގްރާމްތަކެއް، ތަފާތު ދާއިރާ، ތަފާތު ގިނަ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑާ ޚުދު މިރޭވެސް މި ޕްރޮގްރާމަށް އައުމުގެ ކުރިން އަޅުގަނޑާ ހަމަ ބައްދަލުވި ބޭފުޅަކު ހަމަ މި ހަމަ އެވެސް ހަމަ މުއައްސަސާއެއްގެ ހަމަ ވަރަށް އިސް ބޭފުޅަކު ވިދާޅުވި ތިމަންނަ މިހިރީ ރެޑީގެ ހުރިހާ ގޮތަކުން އެހީތެރިކަން ފޯރުކޮށްދޭ. އިނގޭތޯ؟ އާ ޕްރޮގްރާމްތަކާ އެއްޗެއް އުފެއްދުމަށް ކަންތައްތައް ކުރިއަށް ގެންދިއުމުގެ އެހީތެރިކަން ދޭންށޭ ތިމަންނަ މިހިރީ. އަދި ބޭރުގެ އެހެނިހެން ފަރާތްތަކާ ވެސް ތިމަންނަގެ ފަރާތުން ހުރި ސަޕޯޓްތައް ތިމަންނަ ގުޅުވަދޭނަމޭ. މިހިރީ އިނގޭތޯ؟ އެހެންވީމަ، ހެޔޮއެދޭ ވަރަށް ގިނަ ބޭބޭފުޅުން އެބަ ތިއްބެވި މިކަމުގަ ސަޕޯޓިވްވާ. އެހެންމަ އަޅުގަނޑުމެން މިއަދު ދިވެހީން އަޅުގަނޑުމެން އެންމެ އުފާކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ގައުމުގަ މިފަދަ ކަމެއް ކާމިޔާބު ކަމާއެކީގަ ގެންދެވޭނެ ވަސީލަތަކީ ކޮބާތޯ، ކުރެވެން އޮތް ގޮތަކީ ކޮބާތޯ. އިނގޭތޯ؟ މި ދަންނަވާލަން ބޭނުމޭ މިއާ ގުޅިގެން، މި ކުޑަކޮށް ބޭރަށް ޖެހިލަން އަޅުގަނޑު ބޭނުމޭ މައުޟޫޢަށް. އިނގޭތޯ؟ ދިވެހިރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކާ އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނަންވީ، މިއޭ އަޅުގަނޑުމެންނަށް އޮތް މިންވަރަކީ. އެހެންމަ މިވަރުގަ ކޮށްލަ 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 ތިބޭނީ ހެއްޔޭ؟ ނޫން. އާ ކަންތައްތަކެއް ގެނެސްގެން އާ ކަންތައްތައް ޑިވެލޮޕް ކުރަން އަޅުގަނޑުމެން ފުރުސަތު މި ހުޅުވާލަން އެބަޖެހޭ. އާ ދިވެހިން، ހަމަ ދިވެހިންނަށް ކަންކަން ކުރިއަށް ގެންދަން ފުރުސަތު ލިބެން އެބަޖެހޭ. އޭރުންނޭ އަސްލު ގައުމެއްގެ ތަރައްގީ އަޅުގަނޑު ގަބޫލު ކުރަނީ ލިބިގެން ދާނެ. އޮފް ކޯސް އެއާ ގުޅިގެން ހުރި މި ތަޖުރިބާކާރު ބޭބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ދިވެހިން އަޅުގަނޑުމެން އެންމެން ވިސްނަން ވެއްޖެ ކަމެއް. ދިވެހިރާއްޖެއަށް ލިބޭ ކޮންމެ ކާމިޔާބެއް، ދިވެހިން ކުރާ ކޮންމެ ކާމިޔާބެއްގެ ފަހަތުގަ ތިބޭނީ ދިވެހިން. އިނގޭތޯ؟ އަޅުގަނޑުގެ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ބޭނުމަކީ ފްލައިން ސްކޫލްގަ ހަމަ މުޅިން ދިވެހިން ބޭތިއްބުން. ޚާއްޞަ ގޮތެއްގަ އިސް މަގާމުތަކުގަ ބަސް ކިޔަން ޚާއްޞަކޮށް ދިވެހިން ބޭތިއްބުން. އަޅުގަނޑުމެން ކޮލެޖަކީ ވެސް އިނގޭތޯ، ޚާއްޞަކޮށް އަންހެނުން ބާރުވެރި ކުރުމަށް ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ތަނެއް. މިހާރުވެސް އެވިޑް ކޮލެޖުގެ އެންމެ މަތީ މަގާމުގަ، ކޮލެޖުގެ މިދެންނެވި އަޅުގަނޑު ފިޔަވާ މަތީ މަގާމުގަ ހުންނަވާނީ އަންހެން ބޭފުޅެއް އިނގޭތޯ، ކޮލެޖުގެ ރެކްޓަރެއް ގޮތުގަ. އެހެންމަ މިހާރުވެސް ނުފޫޒު ގަދަ މަގާމްތަކުވެސް ތިއްބަވާނެ އަންހެން ބޭފުޅުން. އަޅުގަނޑުމެން ގައުމު މިއަދު ހަމަ ބޭބޭފުޅުން އެދި ގޮވަނީ ހަމަ އަޅުގަނޑުމެން އެންމެންވެސް މި ދައްކަނީ އަންހެން ވެރިންނަށް ވެސް ރަނގަޅު މަގާމްތަކަށް ކުރިއަށް ދެވޭނެ ފުރުސަތު ދެއްވާށޭ. އެ ފުރުސަތު އިރާދަކުރެއްވިޔާ އެވިޑް ކޮލެޖުން މަގުފަހި ކޮށްދޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ދާއިރާގަ ހަމަ ގިނަ ކުދިންތަކެއް އަޅުގަނޑުމެން ތަމްރީން ކޮށްދިނުން އެ ގަވާއިދުގެ ތެރެއިން. އެހެންމަ އެބައޮވޭ ވަކިން ރޭޝިއޯ ވެސް ކަނޑައަޅާފަ. އެހެންމަ އެ ރޭޝިއޯއަށް ބަލާ މިންގަނޑަށް ބަލާގެން އަޅުގަނޑުމެން ކަންކަން ކުރިއަށް ގެންދަން. މީކީ މި ދަންނަވަނީ މީ އަސްލު އާދައިގެ ކަމެއް ނޫން، މީ ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ މި ބޮޑު ކަންތައްތައް ވާނީ، މިކަހަލަ ބޮޑެތި ކަންތައްތައް ވާނީ ވަގުތު ނަގައިގެން. އަދި އަޅުގަނޑުމެން މި ކަމާ ނުކުމެގެން މި ތިބި އިރުގަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ހިނގާފަ އޮތް ތަނެއް ނުވަތަ ކަންތައްތަކެއް އެބަ ހުރި. ދެން އޭގަ އެބަ ހުރި ވާހަކަ ދެކެވޭ އިރުގަ އިނގޭތޯ ކަންތައްތަކަށް ބަލާއިރުގަ ވަރަށް ބައިވަރު ކަންތައްތައް ދެފަރާތް މި އެކި އެކި ފަރާތްތަކުގެ ވެސް ވާހަކަތައް އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑު ދެން އެ މައުޟޫޢަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވިސްނާލަން ވެއްޖޭ އަޅުގަނޑުމެން އެންމެން ވެސް މިއަދު ދަރިވަރުންނަށް އިނގޭތޯ އަޅުގަނޑަށް އަސްލު ދަރިވަރުންނަށް ވަރަށް ދަރިންނޭ ކިޔާ މުޚާޠަބު ކުރެވޭ. އެ ގާތްކަން އަޅުގަނޑަށް އޮންނާތީ ހަމަ ގިނަ ފަހަރަށް މި ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ އެކުދިންނަށް ހައްލެއް ހޯދަދިނުމަށް އަޅުގަނޑަށް ހަމަ ކުރެވުނުހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނަން. އެކުދިން ހަމަ ކޮންމެ ހިސާބަކަށް މިދެންނެވި ރާއްޖެ ކޮންމެ ހިސާބެއްގަ އެކަން ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް އަޅުގަނޑު މިހިރީ މިކަމުގަ ހަމަ ތައްޔާރަށް. ބެލެނިވެރިންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ބައްލަވާ އިނގޭތޯ ފުރަތަމަ ކަމަކީ ބައެއް ބެލެނިވެރިން އިނގޭތޯ ގެޔާ އެއްޗެހި މޯގޭޖު ކޮށްގެން ފޮނި ހުވަފެން ދެކެން ވެގެން އިނގޭތޯ ބޮޑެތި ލޯނު ނަގައިގެން އެ ކުދިން ނިންމުމަށް މަސައްކަތް ކުރެވޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ މީ މިހެން ވެފަ އޮތް ތަނެކޭ ކިޔާފަ އެކުދިންނަށް އަޅާނުލާ ދޫކޮށްލަންވީތޯ؟ ނޫން، ކޮންމެސް އެއްބަޔަކު އެބަ ޖެހޭ ކުދިންނަށް އެހީވާން އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުގެ އަޒުމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ނުކުތީ. އިންޝާﷲ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ މިކަން ކާމިޔާބު ކުރާނަން. އަޅުގަނޑު ގަބޫލުވެސް ކުރާ ހިތް އޮތީ މި ސަރުކާރުން ވެސް މި ހަމަ ހުރިހާ މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެންނަށް މިކަމަށް އެއްބާރުލުން ދެއްވާ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އެހީތެރިވެ ދެއްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން މި ކޮބައިތޯ މި އަޅުމެންނަށް ތިބޭފުޅުންގެ ވާހަކަ އިނގެން މިދިޔަ މިހާރު އެންމެ ބޮޑަށް އިސްކަމެއް ހަމަ ދެއްވަނީ މިހާރު ތިބި ދަރިވަރުންނަށް މި ރަނގަޅު ގޮތެއް ވޭތޯ އަދި އެ ކުދިންގެ މި ފަށާފަވާ ޕްރޮގްރާމްތަކާއި އެ ތަމްރީނުތައް ނިންމާލެވޭތޯ އެކަންކަން އަވަހަށް ފަށައިގަތުމަށް މަސައްކަތް ކުރަމުން ދާކަމަށް ވިދާޅުވި. އެހެންކަމުގަ ވާނަމަ ދެން މި އަލަށް މި ވަންނަން ބޭނުންވާ ކުދިންނަށް ކިހާތަނެއްގަތޯ ފުރުސަތުތައް ދެވިގެންދާނީ، އާ ޕްރޮގްރާމްތައް ކިހާތަނެއްގަތޯ އެ ފެށިގެންދާނީ؟ އަޅުގަނޑުމެން މި ޖުމްލަކޮށް މި ސްކޫލް އޮފް އޭވިއޭޝަންގެ އަލަށް ފަށާ ޕްރޮގްރާމްތައް މިދެންނެވި އަދި ޕައިލެޓުން ތަމްރީނު ކުރުން ފިޔަވާ ދެން ފަށާ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރަމުން މިދަނީ. އެހެނަސް މި ޕައިލެޓުންގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލަނީ އަޅުގަނޑުމެންގެ ހުރިހާ އެނަޖީއަކާ ވަގުތެއް މިހާރު މި 170 ކުދިން ސަލާމަތް ކުރުމަށް ފޯކަސް ކުރަން. އަޅުގަނޑަށް ހީވަނީ މިއަށްވުރެ ބޮޑު މި މަސައްކަތެއް މިހާރު ރާއްޖޭގެ މި ކަން ދަންނަ މިކަމުގެ ކަންބޮޑުވުން ހުރި އެއްވެސް ބަޔަކު އުއްމީދެއް ނުކުރާނެ. އެހެންވީމަ މި 170 ދަރިވަރުން ސަލާމަތްކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އެއާ އެކީގަ މި ކަން ފަށައިގަނެވުނީމަ ލިބޭ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން ހަމަ ދެން ތައްޔާރުވަމުން ދާނީ އިރާދަކުރެއްވިއްޔާ ވީހާވެސް އަވަހަކަށް މި އަޅުގަނޑުމެންނަށް އާ ކުދިން މި ޕައިލެޓުންގެ ގޮތުގަ ތަމްރީނު ކުރެވޭ މި ޕްރޮގްރާމަށް ވެސް ނެގޭތޯ. އެހެންނަމަވެސް ހަމަ މިވަގުތު އަޅުގަނޑު ކުދިންނަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވާ ޔަގީންކަމަކީ މި އަޅުގަނޑުމެންނެއް ނޫޅެމޭ މި ބިޒްނަސްއެއް ހިންގާކަށް އަދި. ކުދިން ގިނަ ކޮށްލައިގެން މިހާރު ވެސް މިތަނުގަ ދިމާވެފައި އެއްކަންތައް، މި މުޝްތާގު ބޭނުންފުޅެއް ނުވޭ އެހާ ބޮޑަކަށް އޭގެ ތެރެއަށް ދާން. ދިމާވެފައި އެއްކަމަކީ މި ތަންކޮޅެއް ކުދިން ގިނަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިފަދަ ފެސިލިޓީއެއްގަ މަސައްކަތް މި ދީފަ ހުންނަ އުސޫލުތަކުގެ ތެރެއިން އޮންނަ ރޭޝިއޯއަށްވުރެ ވެސް މި ބޮޑުކޮށް އޮތީ. އެހެންވީމަ އެކަން އެގޮތަށް އޮއްވާ އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނުވޭ އާ ކުދިން ނަގައިގެން މިވަގުތު އެކަމުގެ ތެރޭގަ އުޅޭކަށެއް. އެހެންނަމަވެސް މި ކުދިންނަށް މިކަން ނިންމައިދޭން. ދެން ނިޝާން ކުރިން ކުރެއްވި ސުވާލަށް އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވޭ. އަޅުގަނޑުމެން މި އަޅުގަނޑު ތައުލީމް ދިނުމުގަ އަޅުގަނޑުގެ ހަޔާތުގެ ހަމަ ގިނަ ދުވަސް ހޭދަ މި ކުރީ ސްކޫލްތައް ހިންގުމާ، މި މުދައްރިސުން ބިނާކުރުމާ، ކުދިން ބިނާކުރުމާ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގުނު އެއްޗަކީ މި ބިދޭސީންނާ އެކީގަ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނީމަ އެ ލިބޭ ހިތްހަމަޖެހުމަށްވުރެ އަދި ކުރިއެރުމަށްވުރެ މާ ބާރަށް ދިވެހިންގެ މެނޭޖްމަންޓަކުން އަދި ދިވެހި މުދައްރިބުން، އިންސްޓްރަކްޓަރުން ލައިގެން ކުރިއަށް ގެންދިޔަ މާ އަވަހަށް އަޅުގަނޑުމެންގެ ކުދިންނަށް އެ ކުރިއެރުން ލިބޭ. މިސާލެއް ބައްލަވާ، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީ އުފެދިގެން، ދިވެހިރާއްޖޭގެ ކޮލެޖުތައް އުފެދިގެން، ރާއްޖޭގެ މަތީ ތައުލީމް ފުޅާވެގެން ދިޔަ މިންވަރު، ދިވެހި މުދައްރިސުން މަދަރުސާތަކުގަ ގިނަވީމާ، މި ކުދިންނަށް އެއާ ކުރިއެރުން. އެހެންވީމަ މި ޕައިލެޓުން ތަމްރީނު ކުރާނީ ވެސް ﷲ އިރާދަކުރެއްވިޔާ މުޝްތާގު ވިދާޅުވިހެން ކުރިއަށް އޮތްތަނުގަ ދިވެހިން އިންސްޓްރަކްޓަރުން ވެސް ތިބޭނެ. އެއީ އަޅުގަނޑުމެން މި ދެކޭ ހުވަފެން. އަޅުގަނޑުމެންނަށް އޭގެ، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މިކަމުގަ މާ ދަތި އުނދަގޫތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މިކަމަށް އަޅުގަނޑުމެން ކުރަން ހުރި މަސައްކަތްތަކަށް ވަގުތު އެބަ ބޭނުންވޭ، ޓައިމް އެބަ ބައިކުރަން ބޭނުންވޭ. އެހެންވީމަ މި ދިވެހިންގެ ގޮތުގަ މިހާރު ތިބި ހުރިހާ އެންމެން އެ ރިޕްލޭސް ކުރަން ވެސް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ވަގުތު ބޭނުން. އެހެންނަމަވެސް މިހާރު ވެސް ފްރެޝްކޮށް އައިސް ދިވެހި ޕައިލެޓުން މި ކުދިންނަށް ކިޔަވައިދޭން ހަމަ ތައްޔާރަށް ތިބި ބޭބޭފުޅުން އަޅުގަނޑުމެންނާ އެބަ އެޕްރޯޗް ކުރޭ. އެހެންވީމަ މި ދެން މިހާރު ދިމާވެފަ ހުރި މައްސަލަތަކުގެ ތެރޭގައި އެބަހުރި މި ބިދޭސީންގެ އެ ކްރޮސް ކަލްޗަރަލް ނޯމްސް އެ ހުންނަ، އެހެން ގައުމެއްގަ އޮންނަ ސަގާފަތުގެ ތެރެއިން އަންނަ ބަޔަކު، އެހެން ބެކްގްރައުންޑަކުން އަންނަ ބަޔަކު ކުދިންނާ ޑީލް ކުރަން ވީމަ، ކުދިންނަށް ދިމާވާ މައްސަލަތައް އެބަހުރި އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ. މި ތައުލީމް ދޭ ބަޔަކަށް މާ ފަސޭހައިން މިކަން އިނގޭނެ. ފަހަރެއްގަ މިލިޓަރީ ބެކްގްރައުންޑުން އައިސް ތިބޭ ޕައިލެޓުންނަށް އެކަން ރިއަލައިޒް ނުވެދާނެ. ގިނަ ޕައިލެޓުންނަކީ މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ އެ ބެކްގްރައުންޑުން އައިސް ތިބި ބޭބޭފުޅުން ވަރަށް ގިނަ ބޭފުޅުންނަކީ. އެހެމަ އެ ބޭފުޅުންނަށް ރިއަލައިޒް ނުވާ ވަރަށް ގިނަ އެއްޗެއް އަޅުގަނޑުމެންނަށް އެބަ ވިސްނޭ. އަޅުގަނޑުމެންނަށް ފެންނަނީ މާ ހަލުއިކޮށް، މާ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް މި ދިވެހިން ބޭނުން ކޮށްގެން، ދިވެހި ރާއްޖޭގަ އެކަން ހިންގޭ ކަމަށް ވަންޏާ، މި ފްލައިން ސްކޫލުން ކާމިޔާބު ކަމާ އެކީގަ ހަމަ ރައިޓް ސްޕީޑުގަ ގޮސް ނިންމާފަ ނުކުމެ ފްލައި ކުރާ ޕައިލެޓުން އެބަ ތިބޭ މި ރާއްޖޭގަ. އެހެމަ އެކަން ޕްރޫވް ކޮށްދެވޭނެ އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ދިވެހިން ހިންގާގަތީމަ މާ ބޮޑަށްވެސް. ދެން އަޅުމެން ހަމަ މި ވަގުތުވެސް ހަމަވަމުން ދާތީ ހަމަ އެންމެ ފަހު ފުރުސަތެއް ގޮތުން ހަމަ މުޝްތާޤަށް ފުރުސަތެއް އަރުވާނަން. އަޅުމެން މި ކުރިންވެސް ހަމަ މުޝްތާޤު ފާހަގަ ކުރައްވައިފި ހަމަ އެނގި އެނގި ތިބެ ކަމަށް ވަރަށް ޗެލެންޖިން ކަމެއްގެ ތެރެއަށް ކަމަށް ތިބޭފުޅުން ތި ވަދެވަޑައިގަތީ. ދެން ވަރަށް ގިނަ ދަރިވަރުންތަކެއްގެ މަސްލަހަތާ ގުޅިފަ ހުރި ކަމެއް މީ. ދެން ކޮބައިތޯ ނިންމާލުމުގެ ގޮތުން އެ ދަރިވަރުންނަށް މި ދެއްވަން، ދަރިވަރުންނާ އަދި ދަރިވަރުންގެ ބެލެނިވެރިންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ އަދި ހޯޕަކީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަނީ ހަމަ ހަގީގަތުވެސް ވަރަށް ބާރު ސްޕީޑެއްގައި. އެކަން އިތުރަށް ބަލަން ކަންކަން ކުރަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަވެސް، މި އެވިޑް ކޮލެޖްގެ ހަމަ ޑޯ އެއޮތީ އޯޕަން ވެފައި. އެހެންވީމަ ވަޑައިގަންނަވާށޭ، ވާހަކަ ދެކެވޭނެ، އަޅުގަނޑުމެންނާ ބައްދަލުވާނެ. މީގެ ކުރިން މި ވާގޮތަކީ އެބޭފުޅުންނަށް ވާނުވާއެއް ނޭނގި، ދަރިވަރުންނަށް ވެސް ވާނުވާ ނޭނގި މިކަހަލަ ގޮތަކަށް މިހެން އުޅެން މި ޖެހުނީ. އެހެންވީމަ އޭގަ އެއީ ދިވެހިން ކުރަން ފެށީމަ ލިބޭ ފައިދާއަކީ. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާނީ ދިވެހިންނަށް ވާނެ، ދިވެހިންގެ ހުންނާނެ ހަމަ ކެޕޭސިޓީ. އިނގޭތޯ؟ އެ ކޭޕަބަލް މީހުން ދިވެހިރާއްޖޭގެ އެބަ ތިބި، ޕައިލެޓުން އެބަ ތިބި، ކުރީގެ ޕައިލެޓުން އެބަ ތިބޭ، ކުރީގެ ޕައިލެޓްކަން ކުރައްވާ ތިބޭ ބޭބޭފުޅުން. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެން މި ފްލައިން ސްކޫލް ގާއިމް ކުރެވި ރަނގަޅަށް މަސައްކަތް ކުރަން ހިނގާގަތީމަ، އެބަ ތިއްބެވި މިހާރު ބައެއް ބޭބޭފުޅުން ތިބި ތަންތަނުން ހަމަ ވަޒީފާ ދޫކުރައްވާފަ، މިތަނަށް ވަޑައިގެން ހަމަ މަސައްކަތް ކޮށްދޭ. މިފަދަ އިންޑަސްޓްރީއެއް ދިވެހިރާއްޖޭގެ ގާއިމް ކޮށްދިނުމަށްޓަކާ. އެހެންމަ އަޅުގަނޑު ވަރަށް އުފާވޭ ހަގީގަތުގަ. އަޅުގަނޑަށް މިހާރު މި މަސައްކަތުގެ ތެރެއަށް ވަނީމަ އިހުސާސްވެގެން ދިޔަ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވިއޭ މިކަހަލަ ފުރުސަތެއް ދިވެހިރާއްޖޭގަ ނެތިގެން ނުކުރެވިގެން އަމިއްލަ މިކަހަލަ ކަމެއް މި ކުރިއަށް ގެންދާނީ ކޮން ދުވަހަކުން ބާވައޭ އެ އިހުސާސް ކުރެވޭ ފަދަ ބޭބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަސްލު އެފަދަ ބޭބޭފުޅުންނަށް ހުޅުވިގެންދާ ވަރަށް ބޮޑު ހަމަ ދޮރެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވާނީ މިދެންނެވީ ވަރަށް ބޮޑަށް މިއޮތީ ހުޅުވާލައިފަ. އެހެންމަ އެވިޑް ކޮލެޖުން މިހާރުވެސް ހަމަ ގޮވާލަން ބޭނުންވަނީ މި އަޅުގަނޑުމެންނާ ހަމަ ގުޅެން ބޭނުންވާ ބޭބޭފުޅުންނަށް ފުރުސަތު އެބައޮތޭ މިދެންނެވި ގޮތްގޮތަށް ކުދިންނަށް ޚިދްމަތް ކޮށްދިނުމަށް. އެހެންމަ އަޅުގަނޑު ބެލެނިވެރިންނަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ބެލެނިވެރިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވާށޭ. އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް އެންމެ ބާރު ސްޕީޑެއްގަ ގެންގޮސް ދޭނަމޭ. ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަ ހުއްޓޭ. މިކަމުގަ އަޅުގަނޑު ހަމަ ބެލެނިވެރިންގެ ވެސް އެހީތެރިކަން ބޭނުންވޭ މިކަން އަވަހަށް ނިންމުމަށް. މި ދެންނެވިހެން ހަމަ ހާދަ ގިނަ ބެލެނިވެރިން ވަރަށް ބޮޑެތި ލޯންތައް ނަގައިގެން އެ ތިއްބެވި. އިނގޭތޯ؟ ގޮތްހުސްވެފަ ތިބި ބޭބޭފުޅުން އެބަ ތިއްބެ. އެހެންވީމަ އެ ކަންކަމަށް އެހީތެރިވެ ވާން އެވިޑް ކޮލެޖް މިއަދު މި ނުކުތީ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑުމެންގެ ޑީން ވިދާޅުވިހެން މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެ ކުދިން ނިންމުމަށް. އަދި އިންނަ ގަވާއިދުގެ ތެރެއިން ވެސް އެބައޮވޭ، މި އޮންނަ ގަވާއިދުގެ ތެރެއިން ވެސް އެބައޮވޭ، ވަކި ވަރެއްގަ އެ ރޭޝިއޯއެއްގެ ތެރެއިން ކުދިން މި ގެންގުޅެވެން ވެސް މި އޮންނަނީ. އެހެނަސް މި ހާލަތުގަ އެ ކުދިން ނިމުމަށްޓަކާ ސިވިލް އޭވިއޭޝަންގެ ވެސް އެއްބާރުލުން އެބައޮތް އަޅުގަނޑުމެންނަށް ލިބެން އެ ކުދިން އަވަހަށް ނިންމުމަށް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންގެ އެންމެ ބޮޑަށް ބޮލުގަ އެޅިފައި ޒިންމާއަކީ އަވަހަށް އެ ކުދިން ނިންމުން. އަޅުގަނޑުމެން އެހެން އެއްވެސް ކަމަކަށް ފޯކަސްއެއް ނުކުރަން. މިހާރު މި މަސައްކަތް ކުރަނީ އެ ކުދިންނަށް އަލިމަގެއް ހޯދަދީ އަވަހަށް އެ ކުދިން ނިންމާލަދިނުމަށް. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިންޝާﷲ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ތައުފީޤް މިންވަރު ކުރައްވާށި. އަޅުގަނޑު ބޭނުންވަނީ އިރާދަކުރެއްވިޔާ މި ދިވެހި ގައުމުގަ އަޅުގަނޑުމެންގެ ފްލައިން ސްކޫލަކީ ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ހަމަ ފިޔަޖަހާ މި ހަމަ ފްލައިން ސްކޫލެއްގެ ގޮތުގަ ވެގެން ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެބޭފުޅުން ވެސް އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތަށްޓަކާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ ހަމަ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް، ޚާއްޞަ ގޮތެއްގަ މި އެވިޑް ސްކޫލް އޮފް އޭވިއޭޝަންގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ލިބިގެންދިޔަ ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.